أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. އާދެ، މުޅިން އާ ޕްރޮގްރާމަކަށް ކޮންމެ ދުވަހަކުވެސް 11 ޖަހާއިރު މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން މި ގެނެސްދޭ މި ހާލަތާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދޭ އެކި އެކި ސުވާލުތަކާ، އަދި މި ހާލަތުގެ އިތުރުން ވެސް ދީނީ ގޮތުން އެކި އެކި ކަންތައްތަކަށް އަޅުގަނޑުމެން އަލިއަޅުވާލުމަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ގެންނަ 11 ޖަހާއިރުގެ މި ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން އަދި މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ޕްރޮގްރާމަކީ ވަރަށް ތަފާތު މައުޟޫއެއް އޮތް ޕްރޮގްރާމެއް. ފަހަރުގަ ތިޔާގެ ތެރެއިން ގިނަ ބަޔަކަށް މީގެ އަސަރުތަކެއް ކޮށްފަ ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. މައުލޫމާތު މާ ބޮޑު ނޫން މައުޟޫއަކަށް ވެސް ވުން އެކަށީގެންވޭ. އެހެންވީމަ މި މައުޟޫގެ މުހިއްމުކަން ބޮޑުވެގެން މިދަނީ. ކޮންމެއަކަސް އާދައިގެ މަތިން މިއަދުގެ ޕްރޮގްރާމްގަ ވެސް ތިބޭފުޅުންގެ ނުވަތަ އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދޭ މި މައުޟޫއާ ބެހޭގޮތުން، އެދުވަހެއްގަ އޮންނަ މައުޟޫއާ ބެހޭގޮތުން މައުލޫމާތު ހިއްސާކުރުމަށްޓަކާ ދެ ޝޭހަކު ނުވަތަ ޝޭހަކު ވަޑައިގަންނަވާނެ. މިއަދުވެސް، މިއަދުގެ މި ޕްރޮގްރާމްގަ ވެސް އަޅުގަނޑާ އެކީގަ މި މައުޟޫއަށް ހިއްސާކޮށްލުމަށްޓަކާ ދެ ޝޭހަކު ވަޑައިގެން އިންނެވި. އަޅުގަނޑުގެ އެންމެ ގާތުން އަޅުގަނޑުމެންގެ ހުރިހާ ބޭފުޅުންގެ އަޒީބޭ އަޅުގަނޑު ހަމަ އަބަދުވެސް ހަމަ ދަންނަވާ ހިތްވަނީ ޝޭހް އަޒީބް އަދި މޫސާ އަންވަރު ދެ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ އަދި އަޅުގަނޑު މިވަނީ މިއަދުގެ މައުޟޫއާގެން، މައުޟޫއަކީ ކޮބާތޯ ދަންނަވާނުލާ. އަދި ހަމަ ގަސްތުގަ އަޅުގަނޑު މަޑުކޮށްލީ މި މައުޟޫގެ ގޮތުން. މިއަދުގެ މައުޟޫއަކީ ސިޙުރު. ވަރަށް ނުރައްކާތެރި އެއްޗެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ބިރުގަންނަން ޖެހޭވަރު އެއްޗެއް ނޫނޭ އަޅުގަނޑަށް ދެންނެވޭނީ. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ކަމެއްގެ ވެސް ކިޔޯ ނުވަތަ އޭގެން ސަލާމަތްވާނެ ގޮތް އޮތީ ލައްވާފަ. އެހެންމަ އަދި އަޅުގަނޑުމެން ސިޙުރުގެ އެކި އެކި ކަންތައްތަކުގެ ވާހަކަ މިހެން އުނގެނިގެން ނުވަތަ މައުލޫމާތު ހިއްސާކުރަމުން ދާއިރުގަ ތިޔަބޭފުޅުންގެ ހިތުގައި އުފެދޭ އެކި އެކި ސުވާލު ހުރެދާނެ. އިންޝާﷲ މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ މި އަލިއަޅުވާނީ ސިޙުރާ ބެހޭ ގޮތުން. އެންމެ ފުރަތަމަ އަޅުގަނޑު މިހެން ވާހަކަ ދައްކާއިރުގަ ސިޙުރުގެ މި ތަޢުރީފް ނުވަތަ އަސްލުގަ ސިޙުރަކީ ކޮބާތޯ އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ދިވެހިން އާއްމުކޮށް ބުނެއުޅޭ ފަންޑިތައަކީ ވެސް ސިޙުރޭ، ސިޙުރަކީ ފަންޑިތައޭ، މިހެން ގޮސް އެއެއް މިހެން އަނެއް ދޭތި އެއްވެފަ ކަހަލަ ގޮތަކަށް މި އޮންނަނީ. އެހެންމަ ފުރަތަމަ އަޅުގަނޑު ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން އަޅުގަނޑު ފުރަތަމަ ބަލާލާނީ ސިޙުރު މި ލަފްޒުގެ ނުވަތަ ސިޙުރަކީ ކޮބާތޯ މީގެ ތަޢުރީފަށް. އަޅުގަނޑު އަޒީބް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މިއަށް ޖަވާބު ދަންނަވަން އިނގޭތޯ. އާދެ، ތީގެ ހަގީގަތުގަ ސިޙުރޭ ބުނީމަ ދެން އެއީ ވަރަށް އާއްމު ލަފްޒަކަށް ވެފަ އޮންނާނެ އިނގޭތޯ. ދެން ޢަރަބި ބަހުގަ ސިޙުރަކީ ކޮބާހޭ، އެޔަކަށް ދެން ނޫން. އަޅުގަނޑުމެން އިސްލާމީ މި ނަޒަރަކުން ސިޙުރަކީ ކޮބާހޭ ދެވައްތަރެއް އަޅުގަނޑުމެންނަށް މި އޮންނަނީ. އެކައްޗަކީ އަޅުގަނޑުމެން މި ކިޔާ ޖާދޫ ހެދުން އިނގޭތޯ. އެއީ ލޯމައްޗަށް އަންނަ އެއްޗެހިތަކެއް، އެ ބަދަލުވާ ބަދަލުވުންތަކެއް. ދެން އަނެކެއްޗަކީ، މީގެ ސަބަބުން އިންސާނާޔަށް އަސަރުތަކެއް ކުރާ، ނަފްސާނީ ގޮތުން އަސަރުތަކެއް ކުރާ ކަންތައްތަކަކަށް މި ސިޙުރޭ މި ކިޔަނީ. ޤުރުއާނުގަ މި ލަފުޒް މި ދެގޮތަށް ވެސް އައިސް އެބަ އިނގޭތަ؟ ލޯމައްޗަށް سحروا أعين الناس واسترهبوهم، سحروا أعين الناس އެތަނުގައި އަންނަނީ ލޯމައްޗަށް އެމީހުންނަށް ފެންނަ ގޮތް ބަދަލުވެގެން ދިޔުން. އަނެއްތަނުގައި އަންނަ واتبعوا ما تتلو الشياطين على ملك سليمان وما كفر سليمان ولكن الشياطين كفروا يعلمون الناس السحر. މިތަނުގައި އެ ސިޙުރު އައިސް އެ އޮތީ އެ މާނަ އިނގޭތަ؟ އެހެންމަ މީ އަޅުގަނޑަށް ހީވަނީ މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކަން މި އުޅެނީ ހަގީގަތުގަ މި ދެންނެވި މި ފަހު ބައިގެ ސިޙުރާ ބެހޭ ގޮތުން. މީގެ ވަރަށް ގިނަ ވައްތަރުތައް ވާނެ އިނގޭތަ؟ އާދެ، އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލި ފަދައިން މި ސިޙުރުގެ ވާހަކަ މި އަޅުގަނޑުމެން ދެކެވޭއިރުގަ ވަރަށް ގިނަ ސުވާލުތަކެއް އުފެދޭނެ. އަޅުގަނޑުމެންގެ ސިޙުރަކީ ކޮބާތޯ ގާތްގަނޑަކަށް އަޅުގަނޑަށް މިހާރު މި އެނގެން މިދިޔައީ. އަޅުގަނޑު ދެން މިހެން މި ހިތަށް އަރަނީ ކޮންމެ ކަމެއްގެ ވެސް އޮންނާނެ ފެށުމެއް ދެއްތޯ؟ އަދި އެ ކަމެއް ފެށެން ދިމާވާ ސަބަބެއް ވެސް އޮވެދާނެ. އެހެންމަ މި ކޮބާތޯ މި ސިޙުރު އަސްލު ކިހާ ހިސާބަކުން ފެށިގެން އައި އެއްޗެއްތޯ؟ މިސާލަކަށް މި އަޅުގަނޑުމެން ތެރޭގަ ކުރީގަ ބުނާނީ މި ކޮންމެސް ސީދީބޭގެ ކައިރިއަށް ގޮސް ކޮންމެސް ފެންތައްޓެއް ކިޔަވާލަން އެ ޒަމާނުއްސުރެ އަޅުގަނޑުމެންނަށް ތުންތުންމަތި މި އަޑު އިވެނީ. މާ ކުރީ ޒަމާނުގަސް އޮންނަ އެއްޗެއް ކޮބާތޯ މީގެ އަސްލު ފެށުމަކީ؟ މީތީގަ އަޅުގަނޑު ދަންނަވާލާނީ މީ އަސްލު ވަރަށް، ވަރަށް ކުރިއްސުރެ އިނގޭތޯ ފެށިގެން އަންނަ އެއްޗެއް. މީތި އަޅުގަނޑުމެންނަށް އެކަން ތާރީޚުގެ ތެރެއަށް ވަދެގެނެއް ނޫން. ޤުރުއާނުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވޭ ކޮންމެ ނަބިއްޔަކު އައިމާވެސް ކޮންމެ ރަސޫލަކު އައިމާ އެމީހުން އެއީ މޮޔައެކޭ ނޫނީ ސިޙުރުވެރިއެކޭ ބުނޭ. އެހެންވެއްޖިއްޔާ އެ ދުވަސްވަރުއްސުރެން ފެށިގެން، އެ ޒަމާނުއްސުރެން ފެށިގެން އައިސް އޮންނަ އެއްޗެއް މި ސިޙުރު މި. ދެން މީތި މި ސިޙުރު އަސްލު މޫސާގެފާނުގެ ޒަމާނުގަ ވަރަށް ބޮޑަށް ފާޅުވެގެން ދިޔަ. ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ޒަމާނުގަ މި ސިޙުރު ވަރަށް ބޮޑަށް ފާޅުވެގެން ދިޔަ. ހަމަ އެގޮތަށް އިސްލާމް ދީން އައުމަށްފަހުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްވެސް އެ ތުހުމަތުތައް މައްކާގެ މުޝްރިކުން ކުރި. އެހެންވީމަ މީން ދޭހަވަނީ މީ ވަރަށް ކުރީއްސުރެން މީހުން ކުރަމުން އަންނަ ކަމެކޭ. ކޮބާހޭ މީގެ ފައިދާއަކީ ސުވާލަކަށް އުފެދެނީ ކީއްކުރަން ކުރާ ކަމެއްހޭ؟ އަސްލު ހަގީގަތުގަ މި ސިޙުރަކީ ހަމަ ޒަމާނުއްސުރެން ވެސް ވަކި މަޤްޞަދުތަކެއް ޙާޞިލު ނުވެ ތިބި ބަޔަކު އެ ޙާޞިލު ކުރަން ހިތުލައިގެން ކުރާ ކަމެއް. ވާނެއެކޭ ނޫން މި ދެންނެވީ އިނގޭތޯ. ހިތުލައިގެން ކުރާ ކަމެއް. އެހެންވީމަ އެބަހުރި އަޅުގަނޑުމެން ތާރީޚުގެ ތެރެއަށް ބަލާލާ ކަމަށް ވަނީވިޔަ ރަސްރަސްކަލުން ވަރަށް ލޯބި ކުރާ ކަމަކަށް ވެސް ވެފައި އެބަހުރި. އަދި މަތީ މަޤާމްތަކުގަ ޒަމާނުއްސުރެން އުޅެން ބޭނުންވާ މީހުން އެމީހުން އެގޮތަށް މި ސިޙުރުގެ ކަންތައްތަކުގެ ތެރެއަށް ވަދެފައި އެބަހުރި. އަދި އެބަހުރި ބައެއް ރަސްރަސްކަލުން އެމީހުންނަކީ ސިޙުރުގެ ކޮންމެސް ވަރެއް ދަސްކޮށްގެން ތިބި މީސްމީހުން ވެސް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މި ޒަމާނަށް އައިމަވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެއްޗިހިތައް އިނގޭތޯ. މިހާރުވެސް އަޅުގަނޑުމެން އެކަލަ ކަމެއް ފުރިހަމަ ނުވީމަ ދެން ދާނީ އެދިމާޔަށް. އިނގޭތޯ؟ އެދިމާޔަށް މި ދަނީ. މިސާލަކަށް ބުނަންޏާ އަޅުގަނޑުމެންގެ ރާއްޖޭގަސް މި ފެންނަނީ މަސްވެރިކަން ދޯންޏަކަށް ނުވަނީ، ނުވަތަ ފިހާރައެއް ނުހިނގަނީ، ނުވަތަ މި ފުޓްބޯޅަ ޓީމެއް ގަދަ ނުވަނީ، ނުވަތަ އެހެންވެސް ކަމެއް. އިނގޭތޯ؟ އެކަ މި ކަންތައްތަކެއް ފުރިހަމަ ނުވީމާ، އެކަން ފުރިހަމަ ކުރަން ވެގެން މީގެ ތެރެއަށް މި ގިނަ ފަހަރަށް ވަދެވެނީ. އެކަން ވަންނަނީ ކޮންބައެއްހޭ، ކީއްވެގެންހޭ؟ އަސްލު ހަގީގަތުގަ ވަންނާނީ މި އީމާންކަން ދެރަ، އީމާންކަމެއް ނެތް މީސްމީހުން. އިނގޭތޯ؟ އީމާންކަމެއް ނެތް، ޢަޤީދާ ބަލިކަށި މީސްމީހުން އާއްމުކޮށް މީގެ ތެރެއަށް ވަދެފަ ހުންނާނެ. އަދި މީގެ ތެރެއަށް މި އިސްލާމީ ޢަޤީދާ ދޫކޮށްލާ އެހެނި އެހެން ޢަޤީދާތައް ވެސް އަސްލު ކޮންމެ ޒަމާނެއްގަސް އޮވޭތަ މި އިސްލާމް ދީން ފެށިގެން އައި ހަމަ އެ ދީނަކަށް ތަބާވާ ބަޔަކު އެބަ އުޅޭތަ؟ މި އަދި ދީނެއް ނޫން، މި ދެންނެވީ، މި ﷲ ގެ ޙަޟްރަތުގަ ޤަބޫލު ކުރެވޭ ދީން ނުވަތަ މަޒްހަބްތަކަށް ތަބާވެގެން އުޅޭ މީހުން، އެމީހުން ވެސް ހަމަ މިކަންތައްތައް ކުރޭ، އެމީހުން ވެސް ހަމަ ކުރާނެ، އެމީހުންގެ ޢަޤީދާ ބަލިކަށި މީހުން އިނގޭތޯ؟ ދެން މި ކީއްވެހޭ މިކަން މި ކުރަނީ؟ ކޮބާހޭ އޭގެ ބޭނުމަކީ؟ މިދެންނެވިހެން އަސްލު އެމީހުން އެ ކަންތައްތައް އެ ކުރަނީ އެމީހުންގެ ޢަޤީދާ ބަލިކަށިވެގެން އެމީހުންގެ އެދުންތަކެއް ފުރިހަމަ ކުރުމަށްޓަކާ. އެކަން އެމީހުން ކުރާ ގޮތަކީ އެހެން ގޮތެއް ނެތި. އެމީހުންނަށް ވިސްނޭ ވިސްނުމުގަ އެހެން ގޮތެއް ނެތި. އެ މިސާލަކަށް މީހަކު މަރާލަން ސިހުރު ހަދަނީ. ކަނޑި ހިފައިގެން ގޮސް މަރާލައިފި މައްސަލައެއް ދޮއްތޯ؟ އެހެންވީމަ، އެގޮތުން ސިހުރު ހަދައިގެން މީހަކު މަރާލެވޭނެ. ނުވަތަ ދެމަފިރިން ދުރުކޮށްލަން ބޭނުންވަނީ ގޮސް އެ މީހެއްގެ ކައިރީގަ ގޮސް ނުބައި ވާހަކަތަކެއް ނުވަތަ ފިތުނަވެރި ވާހަކަތަކެއް ދައްކައިގެން ދެމީހުން ދުރުކޮށްލަން ތަންކޮޅެއް އުނދަގޫވާނެ ދޮއްތޯ؟ އެހެންވީމަ، އެއީ އަސްލު މީގެ ތެރޭގަ މިކަން ދެވިގެން ދާ ގޮތް. ދެން އަޅުގަނޑުމެން މި މައުޟޫގެ ތެރޭގަ އަދި ފުޅާވެގެން ދާނެ އިނގޭތޯ؟ ވަރަށް ބައިވަރު ސުވާލުތަކެއް، ވަރަށް ބައިވަރު ވާހަކަތަކެއް އެބަހުރި. ދެން އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލިން މި އަޅުގަނޑުމެން ތެރޭގަ ސިހުރާ ފަންޑިތަޔާ މި ދޭތީގަ މާބޮޑު ފަރަގެއް މި ދެކެވޭ ވާހަކަތަކުގަ ނުވަތަ އާއްމުކޮށް މިހެން މީހުންނާ ދިމާ މުޚާޠަބު ކުރާއިރުގަ މާބޮޑު ތަފާތެއް ނެތޭ. އުސްތާޛް އަންވަރު އަޅުގަނޑަށް ދަންނަވާދީފާނަންތޯ ކޮބާތޯ އަސްލު ސިހުރާ ފަންޑިތަ މި ދޭތީގެ ފަރަގަކީ؟ ނުވަތަ މި ދޭއްޗަކީ ދޭއްޗެއްތޯ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين. سيدنا محمد وعلى آله وصحبه أجمعين. ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. އާދެ، މި ސިހުރާ ފަންޑިތަ ހަގީގަތުގަ މި ދެންމެ ޝޭޚް އަޒީބް އިޝާރާތް ކުރެއްވި ގޮތަށް ސިހުރު މި ބަސް މި ބޭނުން ކުރަނީ ޢަރަބި ބަހުން. އިނގޭތޯ؟ ދިވެހިން އަޅުގަނޑު މި ބޭނުން ކުރަނީ ފަންޑިތަ ހެދުން. އެހެންމަ ސިހުރުގެ މާނާގަ އެބައާދޭ މި ވަރަށް ގިނަ ކަންތައްތަކެއް. މިސާލަކަށް މި އަޅުގަނޑުމެން އަނެއް މި ސުލައިމާނުފާނުގެ ޒަމާނަށް ބަލާލާއިރު އެކަލޭފާނުގެ ގައުމުގެ މީހުން ނުވަތަ އެކަލޭފާނުގެ މި ބާބިލުގަ ހާރޫތާ މި މާރޫތާ ކިޔޭ ދެ މަލާއިކަތުން މީހުންނަށް ސިހުރު ކަންތައް ބަޔާންކޮށްދެއްވިއިރުގަ ވިދާޅުވެފައިވަނީ، "ويتعلمون منهما ما يفرقون به بين المرء وزوجه." މާނައަކީ އެ ދެބޭކަލުން މީސްތަކުންނަށް ދެމަފިރިންގެ ދެމެދުގަ މައްސަލަތައް ޖެހޭނެ ފަދަ ކަންތައްތައް ބަޔާންކޮށްދިނީ. އެ މިކަނީ ސިހުރު ހެދުމެއް. ދެން އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މި ކިޔަނީ އެކަލަ މި ފަންޑިތަ ލާފަ އޭގެ ފަހަތަށް މި އަންނަނީ މިސާލަކަށް މަސް ފަންޑިތަ، މި އިސްތިރި ވަރިތޮޅު. ދެން މިސާލަކަށް މި އަނެއް މަސް ފަންޑިތަ، މި ދެން އަނެއް އަކަ ޖެހުން. މި ހުރިހާ އެއްޗެއްގެ ތެރޭވެސް މި އަންނަނީ ފަންޑިތާގެ ތެރޭގަ. ދެން މީގެ މި އަންނަނީ ތަފާތު ބޭނުންތަކެއް. މިސާލަކަށް އިސްތިރި ވަރިތޮޅު މީ ދެންމެ ޤާޒީބެ އިޝާރާތް ކުރެއްވި ގޮތަށް ޤުރުއާނުގަ މި އައިސްފަ ހުންނަ ގޮތަށް ދެމަފިރިން ދުރުކުރުމަށްޓަކާ ހަދާ އެއްޗެއް. ދެން މަސް ފަންޑިތަޔަކީ މީ ހަމަ ސިހުރުގެ ތެރޭ މި ހިމެނޭ ކަންތައްތައް. އެހެނަސް މި ސިހުރުގެ ބަލާލާ ދެންމެ ޤާޒީބެ އިޝާރާތް ކުރެއްވި ތަންކޮޅެއް ކުރިއަށް އަޅުގަނޑުމެން ޖެހިލާއިރުގަ ހަގީގަތަށް ބަލާއިރުގަ މި އެންމެ ކުރީ ޒަމާނަކީ ޢީސާގެފާނު ދުނިޔެ ވަޑައިގަތުމުގެ މި އެތައް ޒަމާނެއް ކުރިން މިސްރު މީހުން، ޤަދީމީ މިސްރު މީހުންގެ ތެރޭގަސް މި ސިހުރު ހެދުމުގެ ކަންތައްތައް ވަރަށް ފުޅާ ދާއިރާގެ ފެތުރިފައި ގޮސް އެބަ. އެ މީހުން ތެރޭގަ މި އެކަމަށް ޚާއްޞަ މީހުން އެބަ ތިބި. އަޅުގަނޑުމެން މީހުން މި ތާރީޚް ދިރާސާ ކުރާއިރުގަ މި ޤަދީމީ މިސްރުގެ ތާރީޚް އަޅުގަނޑުމެން ދިރާސާ ކުރާ އަޅުގަނޑުމެންނަށް ފެންނަ އެ މީހުންގެ ތެރޭގަ މި ކާހިނުންނަކީ ވަރަށް މަތީ ދަރަޖައެއް ދެވިގެންވާ ބައެއް ކަމާ. އަދި ހަމަ މިސާލަކަށް މި އާޝޫރީ ދައުލަތަށް ބަލާލިކަމަށް، ބާބިލީ ދައުލަތަށް ބަލާލިކަމުގައި ވިޔަސް އަދި އެއަށްފަހުގަ މި އިސްލާމް ދީނަށް ފަހު ކީރިތި އިސްލާމް ދީން އައުމުގެ ކުރީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޒަމާނަށް ބަލާލިކަމުގައި އަޅުގަނޑުމެންނަށް ފެނޭ މި ފަންޑިތަވެރިކަމާ، ސިހުރުވެރިކަމާ މިކަންތައްތައް އޮތްކަން. މާނައަކީ ކުރިން މިސާލަކަށް ސުލައިމާނުފާނުގެ ޒަމާނަށް ބެލިކަމުގައި އަދި ހަމައެކަށް މޫސާފާނުގެ ޒަމާނުގަ، މޫސާފާނުގެ މިދެންނެވި މިސްރުގަ، މި އޭރުގެ އެ މީހުން ޒަމާނުގެ އެންމެ މަޝްހޫރު ކަމަކަށް މިއޮތީ ސިހުރު ހެދުން. އެހެނަސް އަޒީބެ އިޝާރާތް ކުރެއްވި ހަގީގަތުގަ އެމީހުން އެ ހެދި ސިހުރަކީ މީސްތަކުން ލޯތަކަށް ކަންތައްތައް ބަދަލުކޮށްލަނީ. އެހެންވީމާތާ ސިހުރުވެރިން މޫސާގެފާނު އެކަލޭފާނު އަސާކޮޅު އެއްލެވީމަ، އޭތި ހަރުފަޔަކަށް ބަދަލުވެގެން ދިޔަ މަންޒަރު ފެނުމާ ގުޅިގެން އެމީހުން އިސްލާމް ދީން ޤަބޫލުކުރި. އިސްލާމް ދީން ޤަބޫލު، އެމީހުން އެނގިއްޖެ އެމީހުން އެ ހަދާ އެއްޗެއްސާ މޫސާގެފާނު އެ ކުރެއްވި ކަންތައްތަކާ އުޑާ ބިމާހާ ތަފާތުކަން. އެހެންވީމަ އެމީހުން އިސްލާމް ދީން ޤަބޫލުކުރި. ހަމަ އެގޮތަށް އަރަބިންގެ ތެރެއަށް ބަލާލި، އަރަބިންގެ ތެރޭގަ ހަމަ މި ޖާހިލިއްޔަ ޒަމާނުގަ އެއްކަލަ އުޑުން ވައްކަންކޮށްގެން އަންނަ މީހުން އޭރު އުޅުނު މި ޖިންނި ޝައިޠާނު. އެހެންވީމަ އެމީހުން އައިސް އެމީހުން ގާތުގަ އެމީހުންނާ ގުޅިފައިވާ ކާހިނަކަށް ނުވަތަ ކާހިނާޔަކަށް ނުވަތަ އަންހެނެއް ކަމުގަ ވާނެ ކާހިނާއެއް މި އޮންނަނީ. ނުވަތަ ފިރިހެނަކަށް ވެގެން އޭނަ އެކަންތައްތައް ބަޔާންކޮށްދޭނެ. މިސާލަކަށް މީހަކަށް އެއްޗެއް ގެއްލިގެން އަތުވެއްޖެ ކަމުގަ ވާނެ ބުނާނެ މިވެނި ތަނެއްގަ ތި އެއްޗެއް އެބައޮތޭ. އެހެންވީމަ އަޅުގަނޑުމެން ތެރޭގަ އެއްކަލަ ރަމަލު ޖެހުމާ މިކަންތައްތައް މީގެ ތެރެއިން މި އަންނަނީ. އެހެންވީމަ ހަގީގަތަށް ބަލާލިއިރު އަޅުގަނޑުމެން ހަމަ އަރަބި ބަހުން އައްސިޙްރު ބޭނުން ކުރި ކަމަށް އަރަބި ބަހުން އައްސިޙްރު ވައްޝަޢްވަޒަ މި ކިޔަނީ. ދެން ދިވެހި ބަހުން މި ކިޔަނީ ފަންޑިތަވެރިކަމޭ. މިސާލަކަށް ތިހިރީ ފަންޑިތަވެރިކަމެއް ޖެހިފައި، މިސާލަކަށް އެސްބިންނާއި ޖެހުނު ކަމުގަ ވިޔަސް މިކަހަލަ ކަންތައްތައް. އެހެންވީމަ ރާއްޖޭގަ މި ވަރަށް ފުޅާ ދާއިރާގަ ކުރަމުން އަންނަ ކަންތައްތަކެއް ބައެއް މީހުން އެއްކަލަ މި އަނެއް ހަމައެކަނި މި އެކަމުން ކާގެން ބޮއެގެން އުޅޭ މީހުންވެސް އެބަތިބި. މިސާލަކަށް މަސް ނުބާނާ ދުވަސްވަރުގަ އޭނަ ދާނެ އަތިރިމައްޗަށް މަސް ފަންޑިތަ ހެދުމަށްޓަކާ. އަލަށް ދޯންޏެއް ބާލާއިރު އެ ދޯނީގެ ފަށަނުގަ އޭނަ ކިޔަވާނެ. ކިޔަވާފަ މި އަނެއް ކިހެއް ޖަހާނެ. އަދި ހަމައެއާއެކު މިސާލަކަށް މި އަނެއް ބަހުތާން ޖަހާނެ. އެހެންވީމަ މިކަހަލަ ވަރަށް ގިނަ ކަންތައް. މީގެ ތެރެއިން އެންމެ ނުރައްކާތެރި އެއްޗަކީ މިދެންނެވި ގޮތަށް އެއްކަލަ މި އަނެއް ކަނޑައެޅިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ ގޮތްތަކުގެ ތެރެއިން ހެދޭ ކަންތައްތައް. އެހެންވީމަ އެބޭކަލުން ވިދާޅުވަނީ ކީކޭ؟ وما هم بضارين به من أحد إلا بإذن الله. މާނައަކީ އެ ސިހުރުވެރިން އެ ކަންތައްތައް ކުރިކަމުގަ ވިޔަސް އެކަމެއް އެގޮތަށް ދިމާވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާ އިމްތިޙާނު ކުރުމަށްޓަކާ އެގޮތް މެދުވެރި ކުރެއްވީމައޭ. ويتعلمون ما يضرهم ولا ينفعهم. އެމީހުން ފައިދާހުރި ކަންތައްތަކަކާ ގެއްލުން ހުރި ކަންތައްތަކެއް ބަޔާންކޮށްދިން. މާނައަކީ އެ ހާރޫތާ މާރޫތާ ދެ މަލާއިކަތުން ބަޔާންކޮށްދިން. އެހެންވީމަ މީގެ ވިސްނަން ޖެހޭ ތަންކޮޅަކީ މީގެ އެބަހުއްޓޭ ރަނގަޅު ކަންތައްތަކެއް ވެސް އެކުލެވޭ ބައިތަކެއް. އެއަށް މި ކިޔަނީ އަޅުގަނޑުމެން ރުޤްޔާ ޝަރްޢިއްޔާ ނުވަތަ ޝަރްޢީ މިސާލަކީ ޤުރުއާނުގެ އާޔަތްތަކާ ބޭނުންކޮށްގެން ހެދޭ މި އަޅުގަނޑުމެން އެ ކިޔަވާ އަލްޙަމްދު ކިޔަވާ ނުވަތަ މިކަހަލަ މި ކީރިތި ޤުރުއާން ޝިފާގެ އާޔަތްތައް ކިޔަވާފަ އަޅުގަނޑުމެން އެއީ މުޅި ފަންޑިތައެއް ނޫން، އެއީ މުޅި ތަފާތު ދެ އެއްޗެއް. އެހެންވީމަ މި އަޅުގަނޑުމެން ދިވެހި ބަހުން މި ބޭނުންކުރަނީ ފަންޑިތަ ހެދުން. އަރަބި ބަހުން މި ކިޔަނީ السحر والشعوذة. އެ ދެ ބަހުގެ ތަފާތަކަށް މި އަންނަނީ. جزاك الله خيرا. ދެބޭފުޅުންގެ ދެޝޭހުންގެ ވާހަކަވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ދެންމެގަ ފާހަގަކުރެވިއްޖެ މި އިސްތިރި ވަލިތޮޅިއެއްގެ ވާހަކަ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ދެން ތުންތުންމަތިން އަޑުއިވޭ ވާހަކައެއް މި ކޮންމެސް އަންހެނަކު ހާސިލް ކުރުމަށްޓަކާ ނުވަތަ މި ލޯބިވާ މީހަކު ހުރީމަ، އެ މީހަކު ހާސިލް ކުރުމަށްޓަކާ ކޮންމެސް މީހެއް ކައިރިއަށް ގޮސްގެން ފަންޑިތައެއް ހަދާލާ ކަމަށް ދެން ހަމަ އާއްމު ބަހުރުވައި މި ދަންނަވަނީ. އިނގޭތޯ؟ ދެން މިގޮތަށް ހަދާ ހެދުން އަދި އިސްތިރިއާ ވަރިތޮޅި އަދި ކަމުގަ ވީ ނަމަވެސް މިހެން ހަދާ ހެދުން އެއީ ކިހާ ނުބައި ކަމެއްތޯ؟ ބައެއް ބޭފުޅުން ބުނާ ގޮތުން ވެއްޖެއްޔާމު ސީދާ މީހާ ޝިރުކަށް އެބަ ހުށަހެޅިގެން ދެޔޭ. އެވަރު ކަމެއްތޯ ނުވަތަ އެއީ ހަގީގަތުގަ އަސްލު ކޮބާތޯ މީގެ ނުރައްކާތެރި ކަމަކީ؟ ޝިރުކަށް ހުށަހެޅިގެން ދޭތޯ މިކަންތައް؟ އާދެ. ޝައްކެއް ވެސް ނެތް ތީގެ ތެރެއަށް ތީ އަޅުގަނޑުމެން އަސްލު މި މައުޟޫއަކީ މަމީޒް އިނގޭތޯ މި ވަރަށް ފުޅާ ވަރަށް ދިގު މި އަޅުގަނޑަށް ވަރަށް ތި ހަމަ މި ތިކަމާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑު ބޭނުންވޭ އެއްގަޑި ދެގަޑިއިރު ވާހަކަ ދައްކަން އިނގޭތޯ. ހަގީގަތުގަ މި މުޖްތަމަޢުގަ އޮތް ވަރަށް ނުރައްކާތެރި ކަމެއްގެ ވާހަކަ ތި ވިދާޅުވަނީ އިނގޭތޯ. މިހާރު އިސްތިރި ވަރިތޮޅީގެ ވާހަކަޔަކީ އެއީ ހަމަ ކަނޑައެޅިގެން ޝިރުކު. އައްތަވަލަ އޭގެ ތެރެއަށް މި ވަންނަނީ. އެއީ އެ ތައުލިޔަ ދެއްތޯ؟ އެ ޝިރުކުގެ ތެރެއަށް އޭތި ވަންނާނެ. ރަސޫލު ޙަދީޘް ކުރަނީ ޝިރުކޭ. އެހެން ކީއްވެގެން ޝިރުކަށް މި ވަނީ؟ އަސްލު ހަގީގަތުގަ މި ފަންޑިތަ ހަދާ މީހުން މި އުޅެނީ ނޫންތޯ؟ އިނގޭތޯ؟ އެބޭފުޅުން އަސްލު ވަކި ރާއްޖެއެއް ނޫން، ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް އެގޮތް އޮތީ. އޭގެ ތެރެއިން ގިނަ މީހުންނަކަށް ނޭނގޭނެ މި ވަނީ ކިހިނެއްކަމެއް. އިނގޭތޯ؟ ކޮންކަމެއްކަމެއް މި ކުރެވެނީ. ހަގީގަތުގަ މި ފަންޑިތަޔަކީ އެއްކަލަ މި ގޮޅިތަކެއް ކުރަހާފަ، އަކުރުތަކެއް ޖަހާފަ، މި ނަންބަރުތަކެއް ޖަހާ، މި ނަންބަރުތައް ހުންނާނެ އެ އަކުރުތަކާ ގުޅިފަ ހުންނަ ނަންބަރުތަކެއް. ދެން މިގޮތަށް ޖަހާފަ މިކަންތައްތައް މި ކުރަނީ. ކޮށްފަ އެމީހުން މީތި މި ވަޅުލަނީ. މިސާލަކަށް ބުނަންޏާ ހަދާފާނެ އިނގޭތޯ މި ލޭ، އެކަލަ ލެއިން ލިޔެފާނެ ޤުރުއާނުގެ އާޔަތެއް. ނަޖިސް އެއްޗެއް ނޫންތޯ؟ އަދި އެވެސް މި މައްސަރު ކަންތަކުގެ، އަންހެނާގެ މައްސަރު ކަންތަކުގެ ލެއިން ވެސް އެމީހުން އެކަން ކުރާ. ދެން ހަމަ އެއާއެކު އެ އުޅާކަށް ނަޖިސް. އިނގޭތޯ؟ ޖަނަވާރެއްގެ އެނެ ގުއި އޭގެ ތެރެއަށް އަޅާފަ ވަޅުލާ ކަންތައްތައް ކޮށްފާނެ. ނޫނީ އެކަން ކުރާ އިރުގަ މުސްކުޅި ގަބުރެއްގެ ތެރޭ ގަބުރު ކަށި ނަގާގެން ހަދާފަ ވެސް ވަޅުލެފާނެ. މިކަހަލަ ކަންތައްތަކެއް މި ކުރަނީ. ދެން މި އަދި އަނެއްބައި ފަހަރަށް އެކަލަ ދޫނި އެއްޗެތި ކަތިލާގެން، ކުކުޅު ހާ ކަތިލާގެން، ލޭ އޭގެ ތެރެއަށް އަޅާގެން، އެއިން އެއްޗެއް ހަދާ ބަހައްޓާފަ، ތި އިސްތިރި ވަރިކުރު، ވަރިތޮޅީގަ އެމީހުން ހަދާފާނެ ކޮތަރެއްގަ އެލުވި، ނޫނީ ދޫންޏެއްގަ އެކަ ވައިގެ ތެރޭގަ އޭތި ދައުރު ކުރަން. ދެން އެމީހުން މި ބުނަނީ ވައިގެ ތެރޭގަ ދަތުރު ކުރީމޭ ނުވަތަ ވައި ޖެހުނީމައޭ އެއްކަލަ އަންހެން މީހާ ނުވަތަ ފިރިހެން މީހާ އަސަރު ކުރާނީ. އެހެންވީމަ އެގޮތަށް އެކަންތައްތައް މި ކުރަނީ. އެހެންވީމަ ކަނޑައެޅިގެން މި ކުރެވެނީ ޙަރާން ކަންތައްތަކެއް އިނގޭތޯ؟ ދެން މި ކޮށްފަ ކިހިނެއް މި ވަނީ؟ މި އަސްލު ހަގީގަތުގަ މި ގޮވާލެވެނީ އެއްކަލަ މި ޝައިޠާނަށް، ޖިންނިއަށް މި ގުޅިފަ އޮންނާނެ ޝައިޠާނުންނާ. އިނގޭތޯ؟ ޝައިޠާނުންނާ ގުޅިފަ އޮންނާނީ މިދެންނެވީ. އެއީ އަސްލު ސުލައިމާން ޢަލައިހިއްސަލާމުގެ ޒަމާނުގަ ވެސް ޝައިޠާނުން އެކަން އެނެކެ މި ދަސްކޮށްދިނީ. ޝައިޠާނުން އިންސާނުންނަށް ވިސްނާދިނީ ސުލައިމާންގެފާނަކީ ސިހުރުވެރިއެކޭ. އެހެންވީމަ ސުލައިމާނުގެފާނު އަވަހާރަވުމަށް ފަހުގަ ސުލައިމާނުގެފާނުންގެ ތަޚުތުގެ ދަށުގަ ހުރި ތާބޫތު މި ޝައިޠާނުންތައް ތާރީޚުގަ އައިސްފަ އޮވޭ. ނަގާގެން އޭގެ ތެރެއަށް ސިހުރު އަޅާފަ ބަންދުކޮށްފަ ފަހުން އިންސާނުންނަށް އެތައް ޒަމާނެއްގެ ފަހުން މި އަންގަނީ އެނެ އޭތި ނަގާށޭ އޭގަ ވެއްޖެ ސުލައިމާނުގެ ފޮތްބޮނޑި. ސުލައިމާނުގެފާނުގެ ފޮތްބޮނޑި ވެއްޖެ. ބެލިއިރުގަ އޭގެ ބެލިއިރުގަ މި ފެންނަނީ ސިހުރުގެ އެއްޗިހިތައް ލިޔެފަ. މި ކޮންބައެއް މި ލިޔުނީ؟ މި ޝައިޠާނު. އެހެންވީމަ އެ ދެން މީސްތަކުން އެމީހުން މި ކިޔަނީ ސުލައިމާނުގެފާނަކީ ސިހުރުވެރިއެކޭ. އެހެންވީމަ މިދެންނެވި އަސްލު ހަގީގަތުގަ މީގަ ހުންނާނީ މި ޤުރުއާން ވެސް ހުންނާނެ، މި ބުނާ ކަހަލަ ރަމްޒުތައް ވެސް ހުންނާނެ. އެ ރަމްޒުތައް ގުޅިފަ ހުންނާނީ ކޯންޗަކާ؟ ތަރިތަކާ. ހަތް ތަރިއެއް ގެންގުޅޭނެ. އިނގޭތޯ؟ އެއީ އެއްކަލަ ބާބިލްގަތަ މީގެ އެންމެ މަޝްހޫރުވެގެން ދިޔަ ބާބިލްގެ ރަށު މީހުން، އެމީހުން އެ ތަރިތަކަށް އަޅުކަން ކުރަމުން ދިޔަ ބައެއް. އެހެން އިބްރާހީމްގެފާނާ ބެހޭ ގޮތުން ޒަކަރިއްޔާގެފާނު، ونظر نظرة في النجوم فقال إني سقيم. އެ ތަރިތަކަށް ބައްލަވާލެއްވުމަށް ފަހު ވިދާޅުވީ، ބަލިވޭ މި، މިއަދު ބައްޔޭ ނުދާނަމޭ. އެއީ އެކަމަކު އެމީހުންގެ ސިކުނޑިއަށް އެ ގެނެވުމަށްޓަކާ އެ އިބްރާހީމްގެފާނަކީ އެކަހަލަ ބޭފުޅެއް ނޫން. ދެން އެހެންވީމަ އެމީހުން އެ ރަމްޒުތަކެއް ކުރަނީ، ރަމްޒުތަކެއް ކޮށްފަ އެ ބާބިލްގެ މީހުން ޤުރުބާނީތަކެއް ކުރާނެ. އެމީހުންނަށް ދޭންޖެހޭ ޤުރުބާނީތަކެއް އޮންނާނެ. އެމީހުންނަށް އެ ވަކި ދުވަސްވަރެއްގަ މި އެކަލަ ބުރޫޖު މި ދައުރުވާ، މި ތަރިތައް ދައުރުވާ ދައުރުވުމަށް އެ އަޅަންޖެހޭ ހެދުމެއް އޮންނާނެ، ކުރަންޖެހޭ ކަންތައްތަކެއް އޮންނާނެ. މިހާރުވެސް މިތާ، މިހާރުގެ ޒަމާނުގަ ފަންޑިތަ ހަދާ މީހުން އެއާ އެ ދިމާ ކުރަނީ. މިވެނި ތަރިއެއް އަރާ ވަގުތު މިވެނި މި ގޮތަކަށް ވާއިރު. އެހެންމަ މީ އަސްލުގަ އޭގެ ސަބަބުން ޝައިޠާނާޔަށް އަޅުކަން މި ކުރެވެނީ. ޝައިޠާނާ މި މީހުންނަށް މި ވަސްވާސް ދެނީ މިހެން ހަދާށޭ، އެހެން ހަދާށޭ. އެއީ ކީއްކުރަން؟ ޤުރުއާނަށް އިހާނެތިކޮށް ހިތަން. އިސްލާމް ދީނަށް އިހާނެތިކޮށް ހިތަން. ޤުރުއާނަށް އިހާނެތިކޮށް ހިތުނީތާ، ޤުރުއާނާ އެކުގަ އެހެން އެއްޗިހިތަކެއް ލާފަ އޭގެ ތެރެއަށް ނަޖިސް އަޅާފަ. އިނގޭތޯ؟ ރާއްޖޭގަ އަޅުގަނޑު އަޑުއެހިން އަޖިދަށް ފަންޑިތަ ހަދާއޭ ކިޔާ. އެއީ މަސްވެރިކަމަށް ހަދާ ފަންޑިތައެއް ކޯލަށް އަޅުގަނޑަކަށް ނޭނގެ. އޭތި ހަދާ ހެދި މީހަކު، ހެދިތަން ދެކެފާ މީހަކު އަޅުގަނޑު ކައިރި ކިޔާދިން އޭނަ ހުރީ ބޮޑުކަމު ގޮއްސަ، ކުޑަކަމު ގޮއްސަ، ޠާހިރު ނުވެ، އޮރިޔާމުން ހުރެގެން މި އިރުއަރާ ކޮޅަށް ދެރަކުޢަތް ނަމާދެއް ކުރޭ. އަޅުގަނޑަކަށް ނޭނގޭ ގޮތަކަސް. މީ އަޅުގަނޑު ކައިރި މީހަކު ކިޔާދިން އެއްޗެއް. ވިސްނާ ބައްލަވާ، ﷲ އަށް އަޅުކަން މި ކުރަނީ އޮރިޔާމުން ހުރެގެން ނަމާދު ކުރަންވީ، ނަމާދު ނަޖިހުން ޠާހިރުވެގެން ހުރެ. އެހެންވީމަ މި ހުންނަނީ ހަގީގަތުގަ ކުފުރުގެ ދަރަޖައަށް އެދިޔަ. އެހެންވީމަ ސިހުރު ހަދާ މީހާ އެދަނީ ކުފުރުގެ ދަރަޖައަށް. އަދި މިނޫނަސް ވެސް ކުރެވޭ އެތައް ބައިވަރު ކަންތައްތަކެއް ހުރޭ. މި އަޅުގަނޑު ދުށިން، މީހަކު ހުންނަނީ ހަނދު އޮއްސެން ދާ އިރުގަ އެއަށް ކުރިމަތިލާގެން، މި އޮރިޔާމުން ކަހަލަ ގޮތަކަށް މިހެން ހަދާލާގެން ހުރެގެން. އެ ކީއް ކުރަނީ ބާއޭ؟ ދެން އަޅުގަނޑު އެ ހޯދި ހޯދުމުގަ މީ އެއްކަލަ މި ހަނދު އޮއްސެންދާ ގަޑީގަ އެ ޝައިޠާނަކަށް އަޅުކަން ކުރަން. އިނގޭތޯ؟ އެ ޝައިޠާނަކަށް އަޅުކަން ކުރަން. މި މީހުންނަކަށް ނޭނގެ މި ކުރެވެނީ އެކަމެއް ކަމެއް. އެހެންމަ މީ ވަރަށް ނުރައްކާތެރި ކަމެއް. ސިހުރު ހަދާ މީހުންނަކީ އެއީ ކަނޑައެޅިގެން ހަމަ ކާފަރު. އިނގޭތޯ؟ ކުފުރުވީ. ހަމަ އެ އާޔަތުގަ އިންނަނީ އެހެން ނޫންތޯ؟ واتبعوا ما، ބަޤަރާ ސޫރަތުގަ. އެ އާޔަތުގަ އިންނަނީ އެހެން، وما كفر سليمان ولكن الشياطين كفروا يعلمون الناس السحر. އެނގޭތަ؟ ދެން އޭގެ އިންނަ فلا تكفروا. ކަލޭމެން ކުފުރު ނުކުރާށޭ. އެހެންވީމަ މި ޢިލްމުވެރިން ވިދާޅުވަނީ ސިހުރު ހަދާ މީހުންނަކީ ކާފަރުންނޭ، އެމީހުންނަށް ނޭނގި ތިބެ. ވަރަށް ބިރުވެރި ކަމެއް އިނގޭތޯ. ރަމީޒް، މީ ވަރަށް ބިރުވެރި ކަމެއް. މި ދައްކަނީ މި އާދައިގެ ވާހަކައެއް ނޫން. ތިމާގެ އަމިއްލަ އެދުންތަކެއް ނުވަތަ މީހުންގެ އެދުންތަކެއް ފުއްދާދިނުމަށްޓަކާ މަދު ލާރިކޮޅެއް ހޯދާފަ، ތިމާގެ ދީން ވިއްކާލާ، ތިމާގެ ދުނިޔެއާ އާޚިރަތް ހަލާކުކޮށްލެވެނީ ނޭނގި ހުރެ. ދެންމެގަ ކޮންމެސް ވަރަކަށް ފާހަގަކުރާފަ މީހަކަ އޮޑި އެއްޗެހި ބޭލުމުގަޔާ މިހެން ގޮސް މިކަހަލަ ބައެއް ކަންތައްތަކުގަ ދެން އަދި ވިޔަފާރި ތަންކޮޅެއް ދަށްވީމަޔާ މިކަހަލަ ބައިވަރު ކަންތައްތަކެއްގަވެސް މީގެ މައްސަލަތަކެއް އުޅޭ ވާހަކަ ނުވަތަ މި ސިހުރު ހެދޭ ވާހަކަ. އުސްތާޛް ދެންމެ ދަންނަވާދީފާނަންތޯ މިސާލަކަށް މި އެބޭފުޅުންނާ މިހެން ވާހަކަ ދައްކާލީމަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މި ތަންކޮޅެއް ކުރީގަ މިކަމުގެ ދިރާސާއެއް ކުރެވިފަ ހުރީމަ އަޅުގަނޑު މި ރަށްރަށުގަ މިހެން ދަތުރުކޮށް އުޅޭއިރުގަ ކޮންމެސް ވަރަކަށް އޭގެ ބޭފުޅުންނާ މިހެން ކުޑަކޮށް ދިމާވީމަ އާންމުކޮށް މި ފެންތަށި އެއްޗެއް ކިޔަވާލާ ފެން ކިޔަވާ މީހުންނާ މިހެން ވާހަކަ ދައްކާލި. ދައްކާލީމަ އެބޭފުޅުން މީގަ އުޅޭ ހަމަ ދެންމެގަ ތިޔަ ބޭފުޅުން ތިޔަ ވިދާޅުވިހެން ދެވައްތަރެއް. މި ޝަރުޢީ ރުޤިޔާއަކާ އަދި މި ރުޤިޔާއަކާ މި ފަންޑިތަ ސިހުރާ މި ދޭތީގަ. ދެން މީ ހަމަ އެކައްޗެއް ނޫން. އޭނަވެސް ހަމަ ޤުރުއާނުންނޭ ބޭނުން ކުރަނީ. ތިމަންނަވެސް ހަމަ ޤުރުއާނޭ މި ބޭނުން ކުރަނީ. ކޮބާހޭ މީގެ މައްސަލަޔަކީ؟ އެމަ އަނެއް އޮޑި ބާލަން އަނެއް ކަހަރި ޖަހާ މީހާވެސް ހަމަ ޤުރުއާނޭ މި ލިޔަނީ. އެހެމަ މީގެ ތަފާތު އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް އެބަ އެނގެން ޖެހޭ. ދެން އަދި މީގެ އިތުރުން މިގޮތަށް އަނެއް އެބޭފުޅުންނާ ވާހަކަ ދައްކާލީމަ އެނގެނީ އެބޭފުޅުންނަށް އަސްލުގަ މީގެ މައުލޫމާތު ލިބިފަ ހުރި ގޮތުން ވެއްޖެއްޔާ މި ދެން ވަރަށް އާދައިގެ ކަމެއް. ދެންމެ ޣާޒީބޭ ވިދާޅުވި މީގެ އަސްލުގަ މި ބަރުދަން ނުވަތަ ވެލިއު އެހާ ބޮޑަކަށް އިހްސާސެއް ނުކުރެވޭ. ކިހާ ނުރައްކާތެރިކަމެއްތޯ އަދި މިގޮތަށް ލިބޭ ލާރި. އިނގޭތޯ މިހާރު މި ހަމަގައިމުވެސް ވިޔަފާރިއަކަސް ބައެއް މީހުން މިކަން ކުރޭ. މިގޮތަށް ލިބޭ ލާރި އެއީ ކިހާ ވަރެއްގެ ނުރައްކާތެރި އެއްޗެއްތޯ، ހަލާލުވާނެތޯ، ހުއްދަވާނެތޯ، ނުވަތަ މީތި ބޭނުން ކުރާއިރު ކިހިނެއްތޯ. ބޮޑަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އަލި އަޅުވާލަން މި ވިޔަފާރި ނުވަތަ މި އޮޑި ބޭލުމުގަ މި ފަންޑިތަ ހަދާ ހެދުމުގަ މި ކަމުގެ ނުރައްކާތެރިކަމުން މި ލިބޭ ފައިދާ. އަސްލު ހަގީގަތުގަ މި ކަނޑައެޅިގެން ސިހުރު ހެދުމަކީ އެއީ މި ދެންމެ ޣާޒީބޭ އިޝާރާތް ކުރެއްވި ގޮތަށް ޝައިޠާނަކު މެދުވެރިކޮށް، ޝައިޠާނާގެ އެހީތެރިކަން ހޯދައިގެން، އޭނަގެ ބާރުގަ އެ ސިހުރު ހަދާ މީހާގެ މައްޗަށް ތިމާގެ ބާރު ފޯރުވުން މީ. މިއަށް ބަލާލާއިރުގަ އަނެއް ދެން މި އޮންނަނީ މިސާލަކަށް ބޭނުންކުރަނީ ބޭސްވެރިކަމުގެ ބާވަތްތައް. މިސާލަކަށް ތަފާތު ވައްތަރުގެ ޑްރަގްސްތައް މި ހުންނަނީ. އެ ބޭނުންކޮށްގެން މީހާގެ މައްޗަށް ބާރު ފޯރުވުން. ދެން ފުރަތަމަ ޢިލްމުވެރިން ވިދާޅުވާ، ޢިލްމުވެރިން މި އިޚްތިލާފް މައްސަލަ އެއްބައި ބޭކަލުން ވިދާޅުވަނީ އެމީހަކީ ކާފަރެއް ކަމަށް. އަނެއްބައި ބޭކަލުން ވިދާޅުވަނީ އެމީހާ ކާފަރެއް ނުވާނެޔޭ. އެހެނަސް މި ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ކާފަރުވާނެ ވަނީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަހަރުމެންނަށް މި ބޮޑު ހަތް ފާފަ ބަޔާންކޮށްދެއްވާފައިވާއިރުގަ އޭގެ ތެރޭގަ އެކަލޭގެފާނު ވިދާޅުވަނީ ފުރަތަމަ ވިދާޅުވަނީ އަނެއް الشرك بالله. ދެން ވަނީ والسحر. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރީކު ކުރުމާ ކަނޑައެޅިގެން ސިހުރު ހެދުމާއި. އެހެންވީމަ ސިހުރު ހަދާއިރު އާންމުގޮތެއްގަ މި ހެދެނީ ކުރިން އަޅުގަނޑު މި އިޝާރާތް ކުރި ގޮތަށް މި އަޒީބް އިޝާރާތް މިސާލަކަށް މި ދީނުގަ ނަހީ ކުރައްވާފަ ކޮންމެ ކަމެއް ކަމެއްގެ ތެރޭ މިސާލަކަށް ޤުރުއާނުގެ އާޔަތްތައް ލިޔާއިރު ޤުރުއާނުގެ އާޔަތްތައް މި ލިޔަނީ ވަކި ވަކި ކޮށްގެން އަކުރުތައް ވަކި ވަކިން މި ލިޔަނީ. އަދި ލިޔާއިރުވެސް ރޯ މާނަ ކަނޑައެޅިގެން ނުބައިކޮށް މި ލިޔަނީ. އަދި އެމީހުން ބޭނުންވާ މިސާލަކަށް މި އަނެއް فلمسوه މި މިސާލަކަށް އެ އޮތީމަ އެތަނުގެ ކަލެ ފަލަމަސް. އެ މި މަސް ފަންޑިތަ ލިޔާއިރުގަ އަންނާނެ. އެހެންވީމަ މިކަހަލަ އެމީހުން ބޭނުންވާ އިބާރާތްތައް ބަދަލުކޮށްލާ ނުވަތަ ގިނަ ބައެއް ފަހަރު ވެދާނެ ހަމަ އެއްވެސް އެއްޗެއް ނުލިޔެސް ހަމަ ފާޑެއް ރޮނގުތަކެއް ދަމާފަވެސް މިކަހަލަ ގޮތަކަށް. ދެން މިކަމުގެ ޙަރާންކަމާ އަޅުގަނޑު ބަލާލާއިރު ކީރިތި ޤުރުއާނުގަ ކަނޑައެޅިގެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަން ޙަރާން ކުރައްވާފައިވާއިރުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްތަކަށް ބަލާއިރު އެކަލޭގެފާނު ވިދާޅުވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ ފުރަތަމަ ކަމަކަށް އަލްއިމާމް މި ޞަޙީޙު ބުޚާރީގަ މި އަނެއް ޢުމަރުގެފާނުގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘަކަށް ބަލާލާ، އެކަލޭގެފާނު ބަސްފުޅަކަށް ބަލާލާއިރުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ މި أن نقتل كل ساحر وساحرة. ޢުމަރުގެފާނު ތިމަންނަމެންނަށް މި އަނެއް ބަޖާލާ ބިން ޢަބްދަ ކިޔާ ބޭކަލެއް ރިވާކުރެއްވި ޙަދީޘެއް ބުޚާރީގަ މި ޙަދީޘް އޮންނާނެ. ޢުމަރުގެފާނު ތިމަންނަމެންނަށް އަމުރު ކުރެއްވިއޭ ސިހުރު ހަދާ އަންހެން މީހާ، ސިހުރު ހަދާ ފިރިހެން މީހާ ޤަތުލު ކުރުމަށް. އިނގޭތޯ؟ ދެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކަށް ބަލާލާއިރުގަ، އެކަލޭގެފާނު ވިދާޅުވީ ކީކޭ؟ މިހާރު މި މިސާލަކަށް މި ފަންޑިތަ ހެދުމާ، ތަވީދު އެއްޗެއް އެޅުމާ، އައްތަވަލަ، މި ކަންތައްތަކީ ކަނޑައެޅިގެން ޝިރުކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތަކެއް. ދެން އަނެއް ޙަދީޘަށް ބަލާއިރު ވަނީ މި ފާލުބަލާ މީހެއް ގާތަށް ގޮސް، ސިހުރުވެރިއެއް ގާތަށް ގޮސް، އެ މީހާ އެ ދައްކާވާ ގަބޫލުކޮށްފި މީހާ، فقد كفر بما أنزل على محمد صلى الله عليه وسلم. ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެވޭ އެއްޗެއްސަށް އެ މީހަކު މި ކާފަރު ވެއްޖެ. ދެން އަނެއް ޙަދީޘެއް ވަނީ މިހާރު މިސާލަކަށް ފާލު ބަލާ، ކަހީނުކަންކޮށް، މިކަހަލަ ކަންތައްތައް ކުރާ މީހުންނަކީ ނުވަތަ ސިހުރު ހަދާ ސިހުރުވެރިން ގާތަށް ދާ މީހުންނަކީ ليس منا. އެފަދަ މީސްމީހުންނަކީ ތިމަންނަމެންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ. އެހެންވީމަ، އެ ހަގީގަތަށް ބަލާއިރު މި ކަންތައްތައް މި ކުރާއިރުގަސް އަޅުގަނޑުމެންނަސް މި މިނިސްޓްރީއަށް ވަރަށް ގިނަ އެކަހަލަ ފޮތްތަކާ އެއްޗެހި އަންނާނެ. އެ ހަދާފަ ހުންނަ އެއްޗެއް ބަލާލަ ގިނައިން ހަމަ ހުންނަނީ ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް ރޯ ނުބައިކޮށް ލިޔެފަ އެ ބަލާލީމަ ހިތަށް އަރާ ސަހަރޯއޭ. ދެން ބޮޑަށް ބާވަތަކީ އެކަލޭ މީހާޔަކަށް ނޭނގޭ ޤުރުއާނުގެ މާނައެއް. ކޮންމެވެސް ފޮތަކުން މިސާލަކަށް މި އަނެއް، މި ކޮންނަމެއްތޯ އަޒީބެ ކިޔަނީ އޭގެ މާތް ފޮތަށް؟ ޝަމްސުލް މަޢާރިފުލް ކުބްރާ. ޝަމްސުލް މަޢާރިފުލް ކުބްރާ ކަހަލަ މި ކަހަލަ ބޮޑެތި ފޮތްތައް ހުންނާނެ އެ ފަންނުގެ ފޮތްތައް. އެހެންވީމަ މި ވާހަކައަކީ ދެން އެމީހުން އެނގުނީ ތަންކޮޅެއް އާދައިގެ ގަދީމީ ޒަމާނުގެ ދިވެހި ފޮތްތައް ހުންނާނެ. އޭގެ ހުންނަ އެކަކު އަނެކަކު އަނެކަކަށް ނަގުލެފަ ހުންނަ އެއްޗެއް މަނޭ. އެ އެއްޗިހި އެމީހުން މި ހަދަނީ، އެ ހަދާއިރުގަ މި ހަދަނީ މިހެން މިސާލަކަށް މިކަމެއް ކޮށްފި ކަމުގަ ވާނަމަ އަންހެން މީހާގެ ހިތްޖެހޭނެ، މަސްވެރިކަން ވާނެ، މި ކަހަލަ އެއްޗެއް ބުނެ. އެހެނަސް އެ އެއްޗިހިތައް ބުނަނީ އޭގަ މިހާރު އަކާގެ ޒަރީއާއިން ހުންނާނެ، މި އަނެއް ފަންޑިތައިގެ ޒަރީއާއިން ހުންނާނެ، މި ކަހަލަ ވަރަށް ގިނަ އެއްޗިހިތަކެއް ބޭނުންކޮށްގެން މި އެއްޗިހިތައް ހަދާ މި ހަގީގަތަށް ބަލާއިރުގަ އެ ކަނޑައެޅިގެން ދީނުގަ ނަހީ ކުރައްވާފަ އަދި އެމީހާ އެ ކާ އެއްޗިއްސަކީވެސް އެ ލިބޭ ފައިދާއަކީވެސް އަދި ލިބޭ މަސްބަޔަކީވެސް ހަގީގަތަށް ބަލާއިރު އޭނަ ހުއްދަވެގެން ވާނެ އެއްޗިއްސެއް ނޫން ދީނީ ނަޒަރަކުން ބަލާ. އެ ކީއްވެގެން އޭގެ ތެރޭ ކަނޑައެޅިގެން ޝިރުކުގެ ބައި ހިމެނިގެން ދާތީވެ. ދެންމެގަ ތިޔަ ދެންނެވި ވާހަކަ އަޅުގަނޑުވެސް ކޮންމެސް ވަރަކަށް މި ކުރިންވެސް ދަންނަވާލިހެން މި ވާހަކަ ދެކެވުނީމަ ބައެއް ބޭފުޅުން ބުނޭ އަނެއް ޤުރުއާނުން ވެސް، ކުރިންވެސް ދެންނެވި ހަމަ ޤުރުއާނު ވެސް މި ހުންނާނެ ހަމަ ޤުރުއާނޭ ހަމަ ލިޔަނީ. ދެން ކުޑަ ކުޑަ ބަދަލެއް ދެން އެހެން ހުރެދާނެޔޭ. އިނގޭތޯ؟ ދެން މި ބުނާއިރު ދެން ކޮންކަހަލަ ބަދަލެއްތޯ ދެން މަސްވެރިޔަކަށް ހަމަ ދެން ބުނީ އަނެއް ހަމަ ޔާސީން ސޫރަތުގަ އޮންނާނެ ނޫން ހެއްޔޭ ބުނީ فليمسنكم. وليمسنكم. އެތަންކޮޅު މި އަންނަނީ ބަދަލުކޮށްލަން فلمسنكم. فلمسنكم. މި އަޅުގަނޑު ތިޔާ ދޭތެރޭ އެއްޗެއް ދަންނަވާންތޯ. އަސްލު އެ ބުނަނީ، މިސާލަކަށް ބުނަނީ، މިވެސް ޤުރުއާނޭ، އެވެސް ޤުރުއާނޭ، ރުޤްޔާ ކުރާ މީހުން ޤުރުއާން ކިޔަނީއޭ، މި ކިޔާ ރުޤްޔާއޭ ކިޔާ މީހުން. ތިމަން މީހުން ހަމަ ޤުރުއާނުންނޭ މި ކިޔަނީ. އިނގޭތޯ؟ އަސްލުގަ މި ވަރަށް ވިސްނާލަން ޖެހޭ އެއްޗެއް އެއީ. ހެޔޮކަމެއް ހެޔޮކަމަކަށް ވަނީ ކީއްވެގެން؟ އެކެއްޗަކީ އިޚްލާޞްތެރިވުން. ދެވަނަ އެއްޗަކީ ﷲ ރަސޫލު އެންގެވި ގޮތަށް އެކަން ކުރުން. މި ކުރީ އަޞްޙާބުބޭކަލުންގެ ޒަމާނުގަ މި ފެންނަނީ ބަޔަކު މީހުން، މި ތާބިޢީންގެ ޒަމާނަށް އެޅުނު ފަހުން އެ ފަހުކޮޅުގަ ބަޔަކު މީހުން މިސްކިތުގަ މަސްޖިދު ނަބަވީ ތެރޭގަ ތިބިގެން މި ކިޔަނީ لا إله إلا الله، لا إله إلا الله. މީގެ އެބައޮތްތޯ ނުބައެއް؟ ނެތެއް ނޫންތޯ؟ لا إله إلا الله. އެ ބަޔަކު މީހުން އެއްވެގެން ތިބެގެން މި ކިޔަނީ لا إله إلا الله. ދެން މިވާގޮތަކީ މި އަޞްޙާބުބޭކަލުންގެ ތެރެއިން ބޭކަލަކަށް ފެނިވަޑައިގަންނަ ހަނދާންވަނީ، މިއޮ، އެ ބޭފުޅަކު ވަޑައިގެންނެވި އަބޫޒައްރުލް ޣިފާރީގެ އަރިހަށް ހަނދާންވަނީ، އިނގޭތޯ؟ ދެން އެ ބޭފުޅަކު ވިދާޅުވަނީ މި އަޅުގަނޑުމެން ދުނިޔޭގަ ތިއްބަ އިސްލާމް ދީން ހަލާކުވަނީއޭ. ކިހިނެއްތޯ ވީ؟ ހިނގާބަލަ މިސްކިތް ބަލަ. އެބޭފުޅުން ދެބޭފުޅުން ވަޑައިގެންނެވި މިސްކިތުގަ ތިބެގެން ބަޔަކު މީހުން މި ކިޔަނީ لا إله إلا الله، لا إله إلا الله. އެބޭފުޅަކު ވިދާޅުވަނީ ބަލާބަލަ އަހަރުމެން ދުނިޔޭގަ ތިއްބަ އިސްލާމް ދީން ހަލާކު ކުރަނީ ހެއްޔޭ ތި؟ ބުނީމަ ކޮބާހޭ މީގަ ނުބައި؟ ތިމަން މީހުން މި ކިޔަނީ لا إله إلا الله، لا إله إلا الله. އެބޭފުޅަކު ވިދާޅުވަނީ ތިމަން މީހުން ކުރި ކަމެއް ނޫނޭ، މާތް ނަބިއްޔާ ކުރެއްވި ކަމެއް ނޫނޭ. ތީ ކޮން ބައެއް ހެއްޔޭ އެކަން ކުރަން؟ އެނގޭތޯ؟ އެދުވަހު އެކަން މަނާކުރި. ހަމަ ކިޔަނީ لا إله إلا الله. އެކަމް މިއަދު ބަލާބަލަ އެދުވަހުގެ މަނާކުރި މަނާކުރުން މިއަދު އޮތީ އީޖާދުވެފަ. އަރާބަ ޕާކިސްތާނަށް ބުރޭލުވިންގެ މިސްކިތަކަށް އަރާއިރުގަ ކިޔާނެ محمد سرور صل على حق لا إله إلا الله لا. މި އެނގޭތޯ؟ އެހެންވީމާ، އެ ޤުރުއާނުގެ އާޔަތެއް މާތް ނަބިއްޔާގެ އެންގެވުމާ ޚިލާފަށް ދާކަމަށް ވަނީ އެ ގޯސް ވަނީ. އެނގޭތޯ؟ މިހާރު މާތް ނަބިއްޔާ ނާންގަވާ ދޮއްތޯ ދޯންޏެއްގެ ފަށަނުގަ އެ ޤުރުއާން ލިޔެ ކަންތައްތައް ކޮށް. އެއީ އެގޮތަށް ހަދަން އޮތް އެއްޗެއް ނޫން. އަދި އެ ފެން، މިހާރު މިސާލަކަށް ފެންނެއް ޤުރުއާނުގެ އާޔަތެއް މިސާލަކަށް އިޚްލާޞް، ފަލަގި، ނާސި ސޫރަތްތައް ކިޔަވާފަ މީހަކު ފެންތައްޓެއް ބޯން ދިނުމާ ނުވަތަ ފެންތައްޓެއް ތަނަކަށް އެޅުމާ މި ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފެއް އޮތް ކަމެއް މީ. އެހެން ނަމަވެސް އެ މައްސަލައެއް ނެތް. އެކަމު އެއާ ޚިލާފަށް އޭނަގެ މި އޭނައަކީ ފަންޑިތަ ހަދާ، ސިހުރު ހަދާ މީހަކަށް ވެހުރެ އެންމެންގެ ކައިރީގަ މައުރޫފް އެފަދަ މީހަކު އެކަން ކުރީމަ ބަލާނުގަނެވޭނެ. އިނގޭތޯ؟ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. އާދެ، ކުރިއަށް މިދަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ކޮންމެ ދުވަހަކުވެސް 11 ޖަހާއިރު ގެނެސްދޭ ވަރަށް ޚާއްޞަ ކަވަރޭޖެއް. އަޅުގަނޑުގެ މި ހާލަތާ ގުޅިގެން އަޅުގަނޑުމެން އިތުރަށް އެކި އެކި މައުލޫމާތުތައް ހާސިލް ކުރުމާ ނުވަތަ މި ވަގުތުގަ އަޅުގަނޑުމެންގެ ކަންތައްތައް ބަހައްޓަންވީ ގޮތާ ބެހޭގޮތުންވެސް ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާނެ. އެކަމަކުވެސް އަޅުގަނޑުމެން މި ކޮންމެ ދުވަހަކުވެސް ޚާއްޞަ މައުޟޫއެއް ކަނޑައަޅައިގެން ކުރިއަށް މިދަނީ. މިއަދުގެ މައުޟޫއަކަށް މިއޮތީ ސިޙުރު. އެހެންމަ މިއަދުގެ ދެން އަޅުގަނޑު މިހާ ހިސާބުން މި ބަލާނީ ދެންމެގަ އަޅުގަނޑު މި އަލިއަޅުވާލި ފަދައިން މި ދެބައި މީހުން ވެސް ހަމަ މި ދަންނަވަނީ ގުރުއާނުން ހެދި. ދެން އެއްބަޔަކު ބުނަނީ ފަންޑިތަޔާ ސިޙުރާ މި ގޯސް އެއްޗެކޭ، ޝަރުޢީ ރުޤިޔާއޭ ރަނގަޅު އެއްޗެކޭ. އެހެންމަ ކޮބާތޯ މި ދޭތީގަ ޝަރުޢީ ރުޤިޔާޔާ މި ފަންޑިތަޔާ ސިޙުރާ މި ތިހުތީގެ ފަރަގު ކިހިނެއްތޯ އަޅުގަނޑުމެން އާންމުކޮށް ބަލާގަންނާނީ؟ ނުވަތަ އެނގެނީ؟ ތީ ވަރަށް ބޮޑު ތަފާތެއް ހުންނަ އެއްޗެއް އިނގޭތޯ. މިހާރު މި ޝަރުޢީ ރުޤިޔާއަކީ އެއީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެފަ އޮންނަ ދުޢާތަކެއް ނުވަތަ ދުޢާއެއް އެ މީހަކަށް ޓަކާ ކުރަނީ، ބަލި މީހާއަށްޓަކާ ނުވަތަ ޤުރުއާނުން ކަނޑައެޅިފަ ހުރި އާޔަތްތަކެއް. މިސާލަކަށް ބުނަންޏާ މުޢައްވިޛަތައިން، މި އޮފެން އިޚްލާޞް، ފަލަގް، ނާސް ތިން ސޫރަތް ކަމުގަ ވިޔަސް އަދި ފަލަގް ނާސް ކަމުގަ ވިޔަސް އަލްޙަމްދު ކަމުގަ ވިޔަސް މި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ސިޙުރު ޖެހިގެން އެ ކިޔަވާ ވިދާޅުވި ވެސް ހަމަ މުޢައްވިޛަތައިން، އެއީ ޤުލް އަޢޫޛު ބިރައްބިލް ފަލަޤް، ޤުލް އަޢޫޛު ބިރައްބިންނާސް. ދެން އެގޮތަށް ހުރި އާޔަތްތަކެއް ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފައި އެބަހުރި ސިޙުރު ދުރުކުރުމަށް ސިޙުރުގެ އާޔަތްތައް، މިސާލަކަށް އަޢުރާފް ސޫރަތުގަ، ދެން އައިސް ޔޫނުސް ސޫރަތުގަ، ޠާހާ ސޫރަތުގަ އެ ހުރި ސިޙުރުގެ އާޔަތްތަކާ އެއާ އެކުގަ މުޢައްވިޛަތައިން، މި ފަލަގް ނާސް ނުވަތަ އޭގެ ތެރެއިން އިތުރުކޮށް އިޚްލާޞް، ފަލަގް ނާސް އިތުރުކޮށްފަ މިހެން ކީމަ ސިޙުރު ރަނގަޅުވާނެ. މި ހުންނަނީ އެ ބައި އިނގޭތޯ. ދެން މި އަންނަނީ އެއްކަލަ އެމީހަކު މި ހިތަށް އެރި އެއްޗެއް ކިޔާފަ. އެމީހަކު މި ބުނަނީ މަވެސް މި ރުޤިޔާ ކުރޭ. އަޅުގަނޑު ދަންނަވަންތޯ ވާހަކަ. މި ރުޤިޔާގެ ކަންތަކުގަ ދެން އަޅުގަނޑަށް މި ރާއްޖޭގެ އެންމެނަށް ވެސް އެނގޭ ކަންނޭނގެ. އަޅުގަނޑަށް ވަރަށް ގިނަ ދުވަހު އުޅެވުނު. އެކަމަކު މިހާރު އެކަންތައް ދޫކޮށްލާ އިނގޭތޯ. މި މާބޮޑު ކަމުދާ ކަމަކަށް ނޫން. ނޫން، ކަމުދާ ކަމެއް ނެތް. ކުރަން ވެސް ޖެހޭ ކަމެއް. އެކަމަކު ބޮޑު ބަދުނާމެއްގެ ތެރެއަށް ދިޔުމުގެ ބިރު އޮންނާތީ. އަޅުގަނޑު ކައިރިއަށް މީހަކު ބުނަނީ، އަޅުގަނޑު ދިޔަ ރުޤިޔާއެއް ކުރަން ވެގެން މީހެއް ކައިރިއަށް ދިޔައިރު މިތަނުގަ މިއުޅެނީ އެކަހަލަ ފަންޑިތަ ހަދާ މީހަކު. ދެން މީނައަށް އޭނަ އޭތި މައިތިރި ނުވެގެން މި އަޅުގަނޑަށް މި ގޮވީ. އަޅުގަނޑު ރަށުގަ ހުރެފަ އެހެން ރަށަކަށް މި ދަނީ. ދެން ދިޔައިރުގަ މީނަ ދެން އަޅުގަނޑު ގޮސް ﷲ އިރާދަފުޅުން، ﷲ މެދުވެރި ކުރައްވާ، އަހަރެން ސަބަބަކަށް މެދުވެރި ކުރައްވާ އޭނަ ރަނގަޅުވެއްޖެ. ދެން ރަނގަޅުވީމަ އެއްކަލަ ފަންޑިތަ ހަދާ މީހާ އަޅުގަނޑަށް ވަރަށް ގުޅިއްޖެ. ދެން އަޅުގަނޑު ކައިރިން ވަރަށް ގިނަ އެއްޗެއް ދަސްކުރަން ބޭނުންވެއްޖެ. ދެން އެހެން ކިޔަމުން ގޮސް ބުނެފި މީ ކުދިން މައިތިރި ނުވީމަ ކިހިނެއްހޭ ހަދާނީ؟ ދެން އަހަރެން ބުނެފިން ޔާސީން ސޫރަ ކިޔަވާށޭ. އޭރުން ﷲ އިރާދަ ކުރެއްވިއްޔާ މައިތިރި ވާނެ، ދުރުވާނެ، ޝައިޠާނު ދުރަށްދާނެ. ދެން ބުނެފި ތިމަން ބުނެފާނެ ވަރަށް މޮޅު އެއްޗެއް. ކިޔާށޭ أفجف الذي تنجيكم من كل كرب عظيم. އެނގޭތަ؟ أفجف الذي تنجيكم من كل كرب عظيم. އެހެން ބުނެފަ ބުނަނީ، އެހެން ކީމާ ވަރަށް ބޮޑަށް ކަރުގަ ރިއްސާނޭ ބުނި. އަދި އަންހެން ކުދިން ލޯބިވާނެ. ކަރުގަ ރިއްސާނެ، ކަރުބިން އަތުވެއްޖެއްނު. من كل كرب عظيم. އެނގޭތަ؟ އެހެންވީމަ އެ ކަރުގަ ރިއްސާ މިހިރި ފެންނަނީ އަސްލު އަޅުގަނޑުމެންގެ ފެންވަރު ހުރި ވަރަކީ. ދެން އަޅުގަނޑު އޭތި ކޮންމެސް ވަރަކަށް ބަލާލި. ދެން އަޅުގަނޑަށް އޭތި ލަފާ ކުރެވެނީ އަފްޖަފު ވެދާނެ މީ ޖިންނީންގެ ޤަބީލާއަކަށް. އޭނަ މި ބުނަނީ އަފްޖަފޭ ހުރިހާ އުނދަގޫލަކުން އިންސާނާ ސަލާމަތް ކުރޭ. أفجف الذي تنجيكم من كل كرب عظيم. ކަރުބިންނޭ އެތާނެ އުނދަގޫތައް، މުސީބާތްތައް. އެނގޭތޯ؟ ދެން އެކަމަކު އޭނަ އެ މާނަ ކުރަނީ ކަރުގަ ރިއްސާނެ ކަމަށް. އެހެންވީމަ މި ހުންނަނީ އޭގަ ހުންނަ ތަފާތަކީ. އިސްލާމީ ރުޤްޔާއޭ ކިޔާފަ ޢިލްމުވެރިން ވިދާޅުވެފައި ހުންނަނީ އިސްލާމް ދީނުގަ މިހާރު ޤުރުއާނުގެ އާޔަތެއް ނުވަތަ ޤުރުއާނުގެ އާޔަތްތަކެއް ނުވަތަ ރަސޫލާ ސުންނަތު ސާބިތުވެފަ ހުރި ދުޢާތަކެއް، ކަންތައްތަކެއް ކުރާ ވާހަކަ. އެނގޭތޯ؟ އެހެންވީމަ ދެން އަދި މީގަ އޮތް ބިރުވެރި ކަމެއްގެ ވާހަކަ ދަންނަވާލާ ނޫނީ އަޅުގަނޑު ހަމަ ބުނަން ދެން. އަދި ވަގުތު މިހާރު މީގަ އޮތް ބިރުވެރި ކަމަކީ އަޅުގަނޑުމެންގެ މިހާރުގެ މުޖުތަމަޢު ދެންމެ ވިދާޅުވިންތަ އަޅުގަނޑުމެންނަށް ފައިދާ ހުރި ވާހަކަތަކެއް ވެސް އަޅުގަނޑުމެން ދައްކާނަމޭ. އަދި މީގެ ފަހުން ވެސް އެބައާދޭ ޕޮއިންޓެއް ވަރަށް ފައިދާ ހުރި އެއްޗެއް މީ ސަލާމަތްވާނެ ގޮތުގެ ވާހަކަ. މިހާރު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ތެރޭގަ މިހާރު ރުޤްޔާ ކުރަމުންނޭ ބުނީމަ، ދެން ހަމަ ކޮންމެ މީހެއް އޯކޭ. ޤުރުއާން ރަނގަޅަށް ކިޔަވަން ނޭނގޭ މީހާ އޯކޭ. އަދި އެ ރުޤްޔާގެ ތެރޭގަ ގޮސް މި ފާލު ބެލުމާ، ކަންތައްތަކާ ހަމަޔަށް ވެސް އެބަދޭ. އެއީ ފާޑު ފާޑުގެ އެކަލަ މި މޮޅުކަން އަންގާގެން ވަކި ތަންތަނެއްގާ ހުރި އެއްޗެހިތަކެއް މިވެނި ތަނެއްގަ މިހެން އެބަތޭ، އެވެނި ތަނެއްގަ އެހެން އެބަތޭ، މިވެނި ތަނެއް ކޮންނާށޭ، އެވެނި ތަނެއް ކޮންނާށޭ އެތާ ހުންނާނެ. މީގެސް ހެއްވާ ވާހަކައެއް ކިޔާދީފަ. އަޅުގަނޑު ކައިރި ރައްޓެއްސަކު ބުނީ، ތިމަން މީހުން ރަށަށް އަތުވެއްޖެ ރުޤްޔާ ކުރާ މީހުން. މި ބަދުބަހެއް ބުނަނީއެކީ ނޫން. ހެޔޮކޮށް ރުޤްޔާ ކުރާ މީހުންނަށް ބަދުބަހެއް ބުނަނީއެކީ ނޫން. އެނގޭތޯ؟ އޭގެ ތެރޭ އަޅުގަނޑު ހިމެނޭތާ އެބަ ދޯ؟ އެހެންވީމަ މި ވަނީ އަޅުގަނޑުމެން ރަށަށް މީހަކު އަތުވެއްޖެ ރުޤްޔާ ކުރަން ވެ. ދެން ގެއެއްގަ މި އެ ރުޤްޔާ ވަޅުލާފަ، މި ސިހުރު ވަޅުލާފަ އޮތްތަން ހޯދަން ވެގެން އޭނަ ބުނެފިއޭ ދަގަނޑެއް ޖަހާށޭ. ފާހަގައެއް ޖަހާފަ ބުނެފިއޭ މިތަނަށް ދަގަނޑެއް ޖަހާށޭ. ދަގަނޑެއް ޖަހާފަ ދަގަނޑުގެ ހަތަރު ރޯނު ހަތަރު ފަރާތަށް އައްސާށޭ. އައްސާފަ ހަތަރު މީހުން ގެންނާށޭ. އެ ހަތަރު މީހުން ދާށޭ އެ ރޯނު ކައިރިން ހިނގަމުން ދުރަށް. ގޭގަ ތިބި ހަތަރު މީހުން ހައިޖެކް ކޮށްލެވުނީތާ. އެހެންވީމަ މި ދަގަނޑުން ދުރަށް މިއޮތް ދަނީ އެ ހަތަރު މީހުން. އިނގޭތޯ؟ މީނަ މީނަ ދަގަނޑު ކައިރި ކިޔަވާ. ދަގަނޑު މިހިރި ފެންނަނީ ބިމަށް ޖަހާފަ. އިނގޭތޯ؟ ދެން އޭނަ މިބުނީ ދާއިރުގެ އަޑު އަޑުވެސް އިވޭނެ. އަޅާ ނުލައްޗޭ، ފަހެއް ނުބަލައްޗޭ ކޮންމެސް. ދެން މީ ދުރުގަ ބަލަން ހުރިކަމެއް ނޭނގޭނުތަ މީހަކު. އެ ދުރުގަ ބަލަން ހުރި މީހާގެ ކިޔާދިން މީހާ އަޅުގަނޑު ކައިރި މި ކިޔާދިން. ބުނީ މީނަ މި ހެދި ގޮތަކީ އެމީހުން ދުރަށް ގެންގޮއްސަ އެއްކަލަ ދަގަނޑު ހުރިތަނުން މި ހިއްލާލާފަ ދަގަނޑު ހުރިތަނުގެ އެއްކަލަ ހުންނާނުންތޯ މި ހޮރު ޖެހި ލޯވަޅު. ޖެހި ލޯވަޅު. އެ ލޯވަޅަށް މި ވައްޓާނީ ކަރުދާސްކޮޅެއް ކަންނޭނގެ ތިމަރަ ފަތްކޮޅެއް ވައްޓާލާ. ވައްޓާލާފަ އެއްކަލަ ދަގަނޑު މި އޮތީ ދެން ޖަހާލަން ޖެހޭނުތަ، އަޑު އަޑުވެސް ކިޔާނުތަ. ދެން ޖަހާލާ، ޖަހާލާ މީތި ފަސްއަޅާ ނިންމާލާ، ނިންމާލާ އެއްކަލަ މީހުން އައިސް ކިޔަވަ ކިޔާ ބުނޭ، މިތަން ކޮންނާށޭ. ދަގަނޑު އުފުރާ ކޮންނައިރު އޮންނާނު. މިހިރީ ފެންނަނީ މީހުންނަށް ލަނޑު ދިނުމާ، މަކަރު ހެދުމާ. އެބޯޅެ ރުޤްޔާއަކީ ކޯންޗެއްކަން ނޭނގޭ މީހުން އަޅުގަނޑު ރާއްޖެތެރޭ ރަށު މީހަކު ގުޅާ ބުނި. އަޅުގަނޑު މިވެނި މިވެނި މީހަކު އައިސް ރުޤްޔާ ކޮށްފިއޭ، އޭނަ ކުރިކަމެއް ނޭނގުނޭ، ފަސޭހައެއްވެސް ވީއެއް ނޫނޭ. އެކަމު 12,000 ރުފިޔާ އޭނަ މިރަށުން ނަގާފިއޭ، 48,000 ރުފިޔާ. 48,000 ރުފިޔާ ނަގާ އޭނަ ހިނގައްޖެ އެއްވެސް މީހަކަށް ރަނގަޅެއް ނުވޭ. އަޅުގަނޑު މިހިރީ ފެންނަނީ އަސްލު އެހެންވެ މީ ވަރަށް ސީރިއަސް ވާހަކަތަކެއް. ހާލުގަ ޖެހިފަ އޮންނަ މީހާ އޭނަ ކޮށްފާނެ ކިތަންމެ ބޮޑު ޚަރަދެއްވެސް އޭނަގެ ދަރިއަށް ނުވަތަ އޭނައަށް ފަސޭހަވޭތޯ. އެހެންވެ މީ އަޅުގަނޑުމެން މުޖްތަމަޢު މިއަދު ސަމާލުވާން ޖެހޭ ކަންތައްތަކެއް އިނގޭތޯ. އާދެ، މަޒީބެ ވާހަކަވެސް ފާހަގަކުރަން މި ރުޤްޔާ ކުރާ މީހުންގެ ގައިގަވެސް ކޮންމެސް ވަރެއްގެ ކަންތައްގަނޑެއް ހުންނަންޖެހޭ. މާސަކީ އެންމެ ކުޑަމިނުން އޭނައަކީ ރަނގަޅަށް ޤުރުއާން ކިޔަވަން އެނގޭ މީހަކަށް އެބަ ވާންޖެހޭ. އަޅުގަނޑަށް ހަމަ ތަޖުރިބާ ކުރަން ވަރަށް ގާތް މީހެއްގެ މި ވާހަކަ އަޅުގަނޑު ކުޑަކުޑަކޮށް ހިއްސާކޮށްލާނަން. މި އެގޭ ރުޤްޔާ ކުރަން ގެނައި މީހަކު. އޭނަ މިހެން ރުޤްޔާ ކުރަން އުޅުނު ތެރޭ އެހެން ކިޔަވަން ކިޔަމެ ހިނގިންދާ. ދެން އަޅުގަނޑު މި ލަފްޒު ބުނަން ތަންކޮޅެއް އުނދަގޫ، އެހެންނަމަވެސް ހަމަ ސީދާ އިބާރާތުން ދަންނަވާނަން. ކިޔަވަ ކިޔަންދާ މީނަ އުފުއްލާ ޖަހާފި. ކިޔަވަން އިން މީހާގެ ވާހަކަ މި. ދެން ތިމަންނަވެސް ބިރުގަނެއްޖެ، އޭނަސް އޭނަ ނައްޓާލައިފި ވަގުތުން އޭނަ އެތަން ދުވެ ފިލާފި. އެހެން އަޅުގަނޑު މިހިތަށް އެރި މި ދެންމެ ތި ދެން ވާހަކަ ފަހަރެއްގެ އެމީހަކީ އެކަމުގެ ޢިލްމު ފަހަރެއްގެ ނެތް މީހަކަށް ވުން އެކަށީގެންވޭ އެއްގޮތަކީ. އަނެއްގޮތަކީ އޭނަ ނުބައިކޮށް ކިޔެވުނީ ކަމަށް ވެދާނެ، ނޫނީ ކިޔެވި އެއްޗަކުން އޭނަ ތަހައްމަލު ނުކޮށް އެވަރުގެ އުނދަގުލެއްވީ ކަމަށް ވެދާނެ. އެހެންވީމަ ވަރަށް ނުރައްކާ ކަމެއް ދެއްތޯ އަޅުގަނޑު މިކަމުގަ މިހެން އުޅޭއިރުގަ މީގެ ޢިލްމު ރަނގަޅަށް އެނގުމަކީ. ދެން އަދި އަޅުގަނޑު މީގެ ތެރޭގަ މިހެން އެ ކުރާ ބަޔަކު ޢިލްމު އެނގުނީމަ އަދި އެ ހިސާބުން އަދި ނިންމާލާކަށް އިނގޭތޯ. މިސާލަކަށް މި ދަނީ އެއްވެސް އެއްޗެއް ނޭނގޭ މީހުން ކައިރިއަށް. އެމީހުން މިމީހުން ދެނެގަންނާނެ އެއްވެސް ކަހަލަ އަލާމާތެއް ނޫނީ އެއްވެސް އެއްޗެއް ބާންތޯ. މީ އަސްލު މީގެ މުހިންމު ޕޮއިންޓް. މިސާލަކަށް އަޅުގަނޑަކަށް ނޭނގެ އަޅުގަނޑު ހަމަ ކޮންމެސް މީ އަޅުގަނޑުގެ ހުރި ބައްޔެއް ނޫނީ ރައްޓެއްސެއްގެ ހުރި ބައްޔެއް، ދަރިއެއްގެ ހުރި ބައްޔެއް އަކަށް ފަރުވާ ކުރަންވެގެން މި ގެންނަނީ. އަޅުގަނޑަކަށް ނޭނގެ އަންނަ މީހާގެ ހާލަތު. އަޅުގަނޑަށް އެ މީހަކު އެނގޭނެ އެއްވެސް ކަހަލަ އަލާމާތެއް އޮންނާނެތޯ؟ އަސްލު ހަގީގަތުގަ އުސްތާޛު. މައުޒުރަތަށް. މޭ އަސްލު ހަގީގަތުގަ އެ ނޭނގެ ދެއްތޯ؟ މީ ސެޓްފިކެޓެއް އޮންނަ އެއްޗެއް ނޫން އިނގޭތޯ؟ މީގަ އެނގޭ ހުންނާނީ ތަޖުރިބާތަކެއް އިނގޭތޯ؟ މިހާރު މިސާލަކަށް ދެންމެ މި ދެންނެވި ކަހަލަ ވާހަކައެއް ހާދިސާއެއް ހިނގަންޏާ އަސްލު ޝައްކު އެބަ އުފެދޭތާ. ދެން މިހާރު އަސްލު ޝަރުޢީ ރުޤްޔާ ކުރާ މީހަކު ރުޤްޔާއެއް ނުކުރެވޭނެ މި އަންހެނަކަށް ވެއްޖިއްޔާ މަޙްރަމެއް ނުލޭ. އަންހެނަކަށް ވެއްޖިއްޔާ ނިވާވެގެން ހުރެގެން ނޫނީ. އެކަހަލަ ގޮތްތަކެއް ވެސް ހުންނާނެ މީގެ ތެރޭގަ. ދެން ޤުރުއާން ކިޔެވުމުގަ ކިޔަވަން ފެށީމަ އެނގޭނެ ދޮއްތޯ ރަނގަޅަށް ނުބައިކޮށް ކިޔަވަންޏާ. ދެން އަނެއްކާ މިސާލަކަށް އެ ވާގޮތުން ގިނަ ފަހަރަކަށް ކިޔަވާ އަޑެއް ނުވެ އިވޭނެ. އެހެން. އެއީ ކިޔަވާ އަޑު އިވެން ޖެހޭ އެއްޗެއް. ކިޔަވާ އަޑުވެސް އިވެން ޖެހޭ އެއްޗެއް. ދެން އަޅުގަނޑު އޭގެ އެއްޗެއް ހަމަ ދެން ވާގޮތަކީ ތި އެކަލަ ނޭނގޭ މީހާއަކަށް ނޭނގޭނެ ދޯ. އެއްދުވަހަކު އަޅުގަނޑަށް ރާއްޖެތެރޭ މީހަކު ވައިބާ ކޮށްލަނީ ކަރުދާސްކޮޅެއް. ކޮށްލާ ބުނީ، އަޒީބޭ މީ ކީކޭ ހެއްޔޭ؟ ދެން އޭގަ ހަނދާން ވަނީ އޭގެ އިންނަނީ ސިހުރު، މަސް ސިހުރު، ބާޠިލު ސިހުރު. މި ކޯންޗެކޭ މި ކިޔަނީ؟ ސިހުރު، މަސް ސިހުރު، ބާޠިލު ސިހުރު. ހަނދާންވަނީ އެކަހަލަ އެއްޗެކޭ އިންނަނީ. ދެން އަޅުގަނޑު މީ ކާކު ދިން އެއްޗެއް؟ ތިޔައީ މީގެ ރަށަށް ރުގިޔާ ކުރަން އައި މީހަކު ކިޔާފަ ކިޔާފަ ދިން އެއްޗެކޭ. މި އަންނަނީ އެކަލަ، އެކަމަކު އެ ނޭނގޭ މީހަކަށް ނޭނގޭނުތާ ދޮއްތޯ؟ އެހެންވީމަ، މިކަހަލަ ކަމެއް ކުރާކަމަށް ވަނީ ތިމާޔަށް އެއީ ކާކުކަން ދަންނަ މީހަކު ލައްވާ. އެނގޭތޯ؟ މީ އަސްލުގަ މި ރުޤްޔާގެ ކަންތަކަކީ އަސްލު އެއީ ދީންވެރިންނަށް ނުވަތަ ތަޤްވާވެރިންނަށް ގުޅިފަ އޮންނަ ކަމެއް. އިނގޭތޯ؟ އޭގެ ކުޑަކުޑަ މިސާލެއް ދަންނަވާލަންތަ؟ އިމާމު އަޙްމަދު ބިން ޙަންބަލްގެ އަރިހަށް މީހަކު އައިސް ދެންނެވި، ތިމަންނަގެ ދަރިފުޅަށް ސިހުރު ޖެހިއްޖެ. ދެން ވިދާޅުވަނީ، އެ ފައިވާން ދެއްވާފަ ވިދާޅުވަނީ، މި ހިފައިގެން ދާށޭ ގޮސް ޖިންނި ކާރީ ބުނާށޭ، ފައިވާނުން ޖަހާނީހޭ، ކަލޭ ނިކުންނާނީހޭ. ބުނި، ޖިންނި ބުނި ތިމަންނަ މި ދަނީއޭ ނިކުމެގެން. ދިޔައީ. ދެން ވީގޮތަކީ، އެއަށްފަހުގަ، އިމާމު އަޙްމަދު ބިން ޙަންބަލް، އިމާމު އަބޫ ޙަނީފާ. އެއަށްފަހުގަ މިވާގޮތަކީ، އިމާމު ނިޔާވެގެން ދިޔައީ. ދިޔާމަ އެއްކަލަ ދަރިފުޅު ކާރިޔަސް ޖިންނި އަތުވެއްޖެ. އަހަމަ މީނަ ބައްޕަ މި އަންނަނީ އެ އިމާމުގެ ޝާގިރްދުގެ ކާރިޔަށް، ދަރިވަރުގެ ކާރިޔަށް އައިސް މި ދަންނަވަނީ، އެ އަޅުގަނޑު ދަރިފުޅަށް ސިހުރު ޖެހިއްޖެ. ސިހުރޭ މި ބުނީ ޖިންނި އަވަލާފި. ދެން އެކަލޭގެފާނު އެކަލަ މިއޮތީ ފައިވާން އެކަލަ އިމާމު ދެއްވިތަން ފެނިފަ. އެހެން ފައިވާން ދެއްވާ ވިދާޅުވަނީ، އެ ޖިންނި ކާރިޔަށް ބުނާށޭ ނިކުންނާނީހޭ ފައިވާނުން ޖަހާނީހޭ. ގޮސް އެ ވާހަކަ ބުނީމަ ޖިންނި މި ބުނަނީ ނުވެސް ނިކުންނާނަމޭ، ފައިވާނަކުން ނުޖެހޭނެ، ޖެހިޔަސް ނުދާނަމޭ. ދެން ކޮބާތަ މި ވީގޮތަކީ އަސްލު؟ މީގަ އަޑު، އަޑު. އާދެ، އާދެ. މި ދެން ކަލޭ ކުރިން ދިޔައެއްނޫހޭ ނިކުމެގެން. ބުނި އެއީ ތަޤްވާވެރިއެކޭ. އެވަރުގެ މީހެއް ނޫނޭ ތީ. ތިމަން ނުދާނަ. އެހެންވީމަ، މީ ވަރަށް ތަޤްވާވެރި ކަމުގެ މައްޗަށް ބިނާވެގެން އޮންނަ އެއްޗެއް. މީގެ ހަމަ ކުޑަކުޑަ މިސާލެއް، އަޅުގަނޑުގެ އުސްތާޒް، އަޅުގަނޑު މި ޤުރުއާން ހިތްދަސްކޮށްދިން އުސްތާޒް، ﷲ ހެޔޮ ރަޙްމަތް ލައްވާށި، ނިޔާވެއްޖެ މިހާރު. އޭނަ ކިޔަނީ ޙާފިޡް ޢިލްމުއްދީން ސާހަބު. ޙާފިޡް ޢިލްމުއްދީން ސާހަބުގެ ނަން ބުނެ ޖިންނި އަންނަ މީހާ ކައިރީގަ ހަމަ އިނދެގެން ޙާފިޡް ޢިލްމުއްދީން ސާހަބު އެބަ ވަޑައިގަންނަވަ އެހެން ބުނާއިރު ޖިންނި ދާނެ. އެހާ މާތް މީހެއް އެއީ. އެހެން މީ އަޅުގަނޑަށް ފެނިފަ ހުރި ކަންތައްތަކެއް. އުސްތާޛް އަމަރު. އާދެ، މި އަޒީބު ދެންމެ މި ގަނޑުކޮޅުތަކުގެ ވާހަކަ ބުނީމަ މި އަޅުގަނޑަށް މީހަކު ބުނާ ފެންނަ ގަނޑުކޮޅެއް މި އޮތީ. ފަންޑިތަ ގަނޑުކޮޅު އަޒީބު ބަލާ ހިތްވެސް ވާނެ މި ގަނޑުކޮޅު ފެނުނީމަ. މި ގޮތް އަޅުގަނޑު ކިޔާލަން އަޒީބު މި ބައްލަވާލަ. އެނގޭތޯ؟ މިވަނީ، بسم الله الرحمن الرحيم، الحمد لله رب العالمين، اللهم صل وسلم وبارك عليه. ދެން މިވަނީ ރަނގަޅުތާ ހިސާބު އެހެންނޫންތޯ؟ قل إن الفضل بيد الله يؤتيه من يشاء والله واسع عليم، يختص برحمته من يشاء والله ذو الفضل العظيم. ވެސް ރަނގަޅު އެހެންނޫންތޯ؟ ދެން މިވަނީ ކޯއްޗެކޭ؟ افسح، افسح، افسح الباب يا محمد. ދެން މިއޮންނަނީ لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. ދެން އައިސް އޮންނަނީ بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم. اللهم صل وسلم وبارك عليه. މީގެ ވަރަށް ގިނަ ރަނގަޅު ކަންތައްތަކެއް އެބަހުރި. ތިތާ ދެންމެ ތި ކިޔާލިއިރު افسح، افسح، افسح محمد. މީ ކިހިނެއް افسح، افسح الباب يا محمد. އެއީ މީގެ މައްސަލަ. އަޅުގަނޑު ބުނިންތާ އެއްކަލަ އާޔަތެއް ލިޔެފަ އާޔަތުގެ މެދުތެރޭ މިއަންނަނީ އޮޅުވާލާފަ އެއްކަލަ ބޭނުންވާ ބަޔާން. މިސާލަކަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، މިސާލަކަށް ބަލަމާ ހިނގާ ރަސޫލާ ނަންފުޅު ކަމަށް ވިޔަސް. ރަސޫލާ ކޮން ކަމެއްތޯ އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ ކަމުގަ؟ ޝިރުކަކަށް ނޫންތޯ؟ ޝިރުކަށް ނޫންތޯ ވާނެ. އެހެންވީމަ މީ ހަގީގަތުގަ މި ފަންޑިތަ ހަދާ މީހުން އާންމުގޮތެއް މިކަން ކުރާ ގޮތަކީ. އެހެންނޫންތޯ އަޒީބު؟ އާދެ، އާދެ. އަދި އަޅުގަނޑުގެ ވަގުތުވެސް ކޮންމެސް ވަރަކަށް ކުޑަތަން އެހެންވެސް އަދި މި މައުޟޫޢު އަޒީބެ ދެންނެވިހެން މީކީ އަނެއް ހުއްޓާލެވޭ ކަހަލަ މައުޟޫޢެއް ނޫން، އަދި ނިމޭ ކަހަލަ މައުޟޫޢެއް ވެސް ނޫން. މިހާރު ދެން އަޅުގަނޑު މިހާ މި ރުޤްޔާގެ ވާހަކަ ވެސް ފުދޭވަރަކަށް ދެކެވުނީމަ އަޅުގަނޑު މި ހިތަށް އެރީ، އަޅުމެން ތެރޭގަ އެބަ އުޅޭ މިކަންތައް ހަމަ ރަނގަޅަށް ކުރާ ބަޔަކުވެސް ދެއްތޯ؟ މިކަންތައް ގޯސް ކުރާ ބަޔަކު ނުވަތަ ގޯސްކޮށް ކުރާ ބައެއްގެ ސަބަބުން އެމީހުންގެ ނަން ވެސް ނުވަތަ އެމީހުންގެ މި ނުވަތަ ޚާއްޞަކޮށް މި ކަމުގެ ކަންތައް ވެސް ވަރަށް ބޮޑަށް ކިލަނބުވެފައި މި އޮންނަނީ. އެހެންނަމަވެސް މީވެސް މީގެ ރަނގަޅަށް ކުރާ ބަޔަކު ވެސް އެބަ އުޅޭ. އެހެންވީމަ އަޅުގަނޑުމެން ކަންތައްތައް މިހެން ވާހަކަ ދައްކާއިރުގަ ފަހަރެއްގަ އެބޭފުޅުން ހިތްހަމަ ނުޖެހިގެން އެކަށީގެންވާ ކަމެކޭ. ފަހަރެއްގަވެސް މި ދެންނެވެނީ ހުރިހާ ބޭފުޅުންގެ ވާހަކައެއް ނޫނޭ. މީތި ވަރަށް ރަނގަޅަށް ކުރާ ބަޔަކު ވެސް އެބަ އުޅޭ. އެހެން ނަމަވެސް މީގެ ނާޖާއިޒް ފައިދާ ނަގާ ބަޔަކު ވެސް އެބަ އުޅޭ. އެހެންވެގެން އެބޭބޭފުޅުން ކިބައިން އެހެން މީހުން ސަލާމަތް ކުރުމަށްޓަކާ ކޮންމެސް ވަރަކަށް މި ވާހަކަ މި އަލި އަޅުވާލަނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު މި ހިތަށް އަރަނީ މި ސިހުރު ހެދުމާ ސިހުރު ހަދާދިނުމުގެ ޙުކުމް ވަރަށް މުހިއްމު އެއްޗެއް. އިނގޭތޯ؟ ދެން ކުރިންވެސް އަޒީބެ ވާހަކައިގަސް ވިދާޅުވެއްޖެ އަޅުގަނޑުމެން ވަރަށް ކޮންމެހެންވެސް މުހިއްމުވާނެ އިނގޭތޯ މިއަދު ޕްރޮގްރާމް ނިންމާލުމަށް ކުރީގަ އަޅުގަނޑުމެންނަށް މިކަމުން ސަލާމަތްވެވޭނެ ގޮތްތަކެއް. މިގޮތަށް އަޅުގަނޑުމެން ދެން ސިހުރޭ ބުނީމަ މިހާރަކަށް ހަމަ ވަރަށް ބިރުވެރި ވާހަކައެއް ހަގީގަތުގަވެސް. އިނގޭތޯ؟ އެ އަޅުގަނޑުމެން އޭގެ އަނެއް މި ސަލާމަތްވާނެ ގޮތެއް ނޭނގެންޏާ ނުވަތަ އޭކުން ރައްކާތެރިވާނެ ގޮތެއް ނޭނގެންޏާ މިއެއްޗަކީ ވަރަށް ނުރައްކާތެރި އެއްޗެއް. އެހެންވީމަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑު އަލިއަޅުވާ ދެއްވާނެތޯ މި ކަމުގެ ހަދާ ދޭ މީހާ، ހަދާ މީހާ، މިކަމުގެ ޙުކުމާ، މިކަމުން ރައްކާތެރިވާނެ ގޮތަކަށް. އާދެ. އާދެ. މީގަ އަސްލު ދަންނަވަންތޯ. މިހާރު ސިހުރު ހަދާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައި އިނދޭ، ސިހުރު ހަދާ މީހެއް ކާރިއަށް ނުވަތަ އަނެއް ގޮތަށް ބުނަންޏާ ކާހިނެއް ނުވަތަ ޢައްރާފެއް ކާރިއަށް ހިނގައްޖެ މީހާ މޫސަ ކުރިން އެ ޙަދީޘް ކިޔާދެއްވާ. މި فقد كفر بما أنزل على محمد، މުޙައްމަދުގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ބާވާލެވި ތަކެއްޗަށް އޭނަ އިންކާރު ކުރިއޭ. އެހެންވީމަ، އެ ހަދާ މީހާވެސް، ހަދުވަން ދާ މީހާވެސް، އެއީ ހުއްދަ ކަމެއް ނޫން، ޙަރާމް ކަމެއް އެއީ. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް ކުރަން ދާކަށްވެސް ނުވާނެ، އެކަހަލަ ކަންތައްތައް ޤަބޫލުވެސް ކޮށްގެން ނުވާނެ، އެ ކަންތައްތައް ޤަބޫލު ކޮށްފި ކަމަށް ވަނީ ވިއްޔާ، އޭނަ އިސްލާމް ދީނުން އޭނަ އެ ބޭރުވަނީ. މިހާރު އެ ޝިރުކު އޭނަ އެ ޤަބޫލު ކުރަނީ. އެ ވަރަށް ސީރިއަސް ކަންތައްތަކެއް. އަޅުގަނޑުމެން އެނގޭތޯ މިހާރު ބައެއް ފަހަރަށް އަޅުގަނޑުމެން މާޔޫސްވީމަ، އަޅުގަނޑުމެން އެބަ ހަމަ އެބަ ދެވޭ ހަމަ އެނގޭތޯ ދާ ނުވާ ދިމަދިމާއަށް. ނަބީ އަޒީބެ މީގަ އަދި އެބަ ވަރަށް ބޮޑަށް މާފް ކުރައްވާތި އިނގޭތޯ މި ކުޑަކުޑަ ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑުމެން އެއްކަލަ މި މަސްވެރިންގެ ވާހަކަ މިހެން ދެއްކިޔަސް. ދެން އެބޭފުޅުން ބުނަނީ ހަމަ މަސް ނުބޭނިގެން ދެން މި ކަންތައްތައް ނުވެގެންތާ އަދިވެސް ދެން މިހެން މި ދާން މި ޖެހެނީ. ދެން ދިޔާމަ ވޭ އެކަން. އެއީތާ، އެއީތާ. މިހާރު އެކަމަކު އެއީ ޙަރާމް ގޮތަކަށް ދޯ އެތާ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ ޖިބްރީލްގެފާނު ތިމަންކަލޭގެފާނަށް ކިޔާދެއްވި އެއްވެސް ނަފްސަކު މަރެއް ނުވާނެ ދެކަމެއް ފުރިހަމަ ނުކޮށޭ އިނގޭތޯ. އޭނަގެ ޢުމުރާ، އޭނަގެ ރިޒުޤާ. ރިޒުޤާ. ދެން ޙަދީޘްފުޅު ކުރައްވަނީ، لا يحملن استبطاء الرزق أن تبحثوا في الحرام. ތިބާޔަށް ރިޒުޤު އައުން ލަސްވުން އެއީ ޙަރާމް ގޮތުގަ ރިޒުޤު ހޯދާ ސަބަބަކަށް ނުހަދައްޗޭ. އެހެންވީމަ މަސް ނުބޭނުނީމާ މިދާންވީ ފަންވަތެއް ލިޔަ. އެނގޭތޯ މިއަކީ، މީ އަސްލު ޝައިޠާނީ ކަމެކޭ. އޭނަގެ ޢަޤީދާގެ މައްޗަށް ގިނަ ފަހަރަށް ބިނާވެގެންވާ ކަމެކޭ. އަޅުގަނޑުގެ އުސްތާޛް ޢަބްދުއް ނާޞިރު ކިޔާ ބޭފުޅަކު އަޅުގަނޑަށް ކިޔަވާދެއްވި ޕާކިސްތާނުގެ ބޭފުޅަކު ވިދާޅުވަނީ ތިމަންނަ، އަޅުގަނޑުމެން ކިޔަވާދިން އިރު ވިދާޅުވަނީ ތިމަންނަ ކިޔަވަން އުޅުނު އިރުގަ އެއްދުވަހު ގެއިން ދިޔަ، މި ކިޔަވަން ގެޔަށް ދިޔައިރު މީހަކު އެބަ ހުއްޓޭ ވަރަށް މާޔޫސްވެފަ. އަހަރެން ބުނީ ކިހިނެއްހޭ؟ ބުނީ އަޅުގަނޑު އަންހެނުންގެ ބަނޑުގަ ރިހޭތާ މިހާރު ވިހަންވެގެން ބަނޑުގަ ރިހޭތާ މިހާރު 3 ދުވަސް ވެއްޖެ. ނުވިހޭ ޝޭޚުއޭ، ކޮންމެސް ކަމެއް ކޮށްދީބަލާށޭ. ދެން ބައްޕަ ބުނެފިޔޭ ދަރިފުޅާއޭ ކޮންމެސް އެއްޗެއް ހަދާދީބަލާށޭ، އޭނަ ބައްޕަގެ ވެސް ރައްޓެއްސެކޭ. ދެން ތިމަންނަ ހަދާނެ ގޮތެއް ނޭނގެ، ތިމަން ދުވަހަކު ކުރި ކަމެއް ނޫން. ތިމަންނަ އަބޫ ތައްމާމްގެ ޅެންބައިތެއް ކަރުދާސްކޮޅެއްގަ ލިޔެފަ، ފައްޖަހާލާފަ ދީފީމޭ. ދެން އޭނަ ބުނެފިޔޭ ކިހިނެއް ހަދަންވީ؟ ތިމަންނަ ބުނީމޭ ފޮތިކޮޅަކު އައްސާލާފަ. ބުނެ ކޮންތާކު އައްސަން؟ ތިމަންނަ އެކަން ނޭނގެ އައްސާނެ ތަނެއް. ފަންޑި ތަވީދު އެއްޗެހި މީހުން އައްސަނީ ކޮންތާކު ކަމެއް ނޭނގެ. ތިމަންނަ ބުނެ ބަނޑުގަ އައްސާނެ. ދެން އޭނަ ދިޔައީ. އަނެއް ދުވަހު މި ޔުނިވަރސިޓީން ކިޔަވާދީފަ ދިޔައިރު، އެ މީހާ އެބަ ހުރޭ ބަކަޓި ހިފައި، ބަކަރިއެއް އަތްމައްޗަށް ލައިގެން އެބަ ހުރޭ. ތިމަންނަ ބުނީ ކިހިނެއް؟ އޭ ހަމަ އޭތި އައްސާލީ ހެއްޔޭ؟ އޭގަ މީނަ ލިޔުނީ ކޯއްޗެއް؟ ޅެންބައިތެއް. އެހެން މީ އެގޮތަށް ހުންނަ ކަންތައްތައް ގިނަ ފަހަރަށް އެނގޭތޯ؟ ޤަބޫލު، ދެން އެ ވާގޮތީ އެމީހަކު ޤަބޫލު ކުރާ އެއްޗެއް، އިޢުތިޤާދެއްގެ މައްޗަށް އޮންނަ އެއްޗެއް މީ. އެހެންވީމަ މިކަހަލަ ކަންތައްތައް މީ އަސްލު ހަގީގަތުގަ ކޮށްގެން ވާނެ ކަންތައްތަކެއް މީ. އަޅުގަނޑުމެންގެ ޢަޤީދާ އެއަށްވުރެ ވަރުގަދަ ވަންޏާ، ومن يتوكل على الله فهو حسبه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަވައްކަލް ކުރާ މީހާއަށް އޭނަ ފުދިވޮޑިގެންވޭ ﷲ. ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب. އިންސާނާ ﷲ އަށް ތަވައްކަލް ކުރާ މީހާއަށް އިންސާނާ ހީނުކުރާ ގޮތްގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޒުޤު ދެއްވޭ. އެހެންވީމަ އެހާ ޔަގީންކަމާ އެކުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، މި ދޫނި ސޫފާސޫފި ހެނދުނު އުދުއްސާގަނެ ބަނޑުހައިކަންމަތީގެ ހަވީރު އެނބުރޭނެ ބަނޑުބޮޑުވެގެންވާ ޙާލުގެ ތިޔަބައިމީހުން އެ ދޫނި ސޫފާސޫފި ﷲ އަށް ތަވައްކަލު ކުރާ ގޮތަށް ތަވައްކަލު ކުރާނަމަ ތިޔަބައިމީހުންނަށް ވެސް ރިޒުޤު ލިބުނީހޭ އެސޮރުމެންނަށް އެ ލިބޭ ގޮތަށް. މި ކިހާ ވަރުގަދަ އެއްޗެއްތޯ؟ އަޅުގަނޑުމެންގެ މި ޤަބޫލު ކުރާ ޤަބޫލު ކުރުންތައް މީގެ ފަހު ބައިގަ އަދި އެ ތަންކޮޅު އަޅުގަނޑު ދެމީހުން ކިޔާލަދޭނެ. ދެން މިހާރު ހަގީގަތު މީގެ މި ބޮޑު މައުލޫމާތު ބޮޑަށް އަޒީބެގެ ހުންނާނެ، ދެބައި ހުންނާނެ. އަންވަރު އުފާވި އަޒީބާ ދިމާވެސް މި ވަރަށް ބޮޑު މި ނަސީބެއް އަޒީބެ ޕްރޮގްރާމް ލިބުނު ކަމަކީ. ދެން މި ހަގީގަތަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގަ މިވަނީ ކޮންމެ ކަމެއް ވެސް އެކަމެއް ދިމާވުމުގެ ކުރިން ސަލާމަތީ ފިޔަވަޅުތައް އެޅުން. އެހެންވެގެން ދިމާވަނީ ރައްކާވެ ތިބިއްޔާ ދަތުރެއް. މި ހަގީގަތަށް ބަލާ ދެންމެ އަޒީބެ އިޝާރާތް ކުރެއްވި ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން ﷲ އާ ވަކީލު ކުރަން މި ޖެހެނީ ކޮންމެ ކަމެއްގައިވެސް. އެކަލާނގެ ވަކީލު ކޮށްގެން ތިމާ ކުރިޔަށް ގެންދިޔަ ހުރިހާ ކަމެއް ރަނގަޅުވެގެން. ދެން ކަމަކީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ އެބަހުރި ހެނދުނާ ހަވީރު އަޅުގަނޑުމެން ކިޔާނެ ޒިކުރުތަކެއް. އެހެންނޫންތޯ އަޒީބެ؟ އެ ޒިކުރުތައް ބަރާބަރަށް ކިޔާ ކަމުގަ ވާނަމަ، މިސާލަކަށް މި އިޚްލާޞް ފަލަޤް ނާސް ތިން ސޫރަތާ، ދެން އައިސް ސިހުރު ބަދަލު މި ބާޠިލު ކުރާ މި ޒިކުރު، މިސާލަކަށް أعوذ بكلمات الله التامة من شر ما خلق މި ފަދަ ދުޢާތައް ކިޔުމާ، ދެން އަނެއްކާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހުރި ޚާއްޞަ ގޮތެއްގަ ހެނދުނާ ހަވީރު ދުޢާތަކެއް ކިޔާށޭ ކިޔާފަ އަޅުގަނޑުމެން ބަޔާންކޮށްދެއްވާފަ ހުރި ދުޢާތަކެއް އެބަހުރި. ދެން މިސާލަކަށް ހަވީރުގެ ދުޢާއެއް ހެނދުނުގެ ދުޢާއެއް ގޭގަ އާންމު ގޮތެއްގަ ބަގަރާ ސޫރަތް ޖަހާ ކަމުގަ ވާނަމަވެސް ގޭގަ ހުރިހާ ނުބައި ޝައިޠާނާ މިފަދަ އެއްޗެހިތަކުގެ ތެރެއިން ސަލާމަތްވާނެ. ދެން އަނެއް ކަމަކީ، އަޅުގަނޑުމެން ފާޚާނާއަށް ވަންނައިރުގަ، ފާޚާނާއިން ނުކުންނައިރުގަ ދުޢާ ކުރުމަކީ އަންނަ އަޅުގަނޑުމެން ނިދުމުގެ ކުރިން އާޔަތުލް ކުރުސީ ކިޔާ ވާހަކަ އޮންނާނެ. މި އަބޫ ހުރައިރާގެ ޙަދީޘް އޮންނަ ވަރަށް ތަފްޞީލުކޮށް ބަޔާންކޮށްދެއްވާފަ. އެކަލޭފާނު ވަޑައިގެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ކުރުކޮށް މި ދަންނަވަނީ. އެ ވާހަކަ ކިޔާދެމުން ވިދާޅުވީ އޭނައަކީ ދޮގުވެރިއެކޭ ނޫނަސް އޭނަ ބުނި ވާހަކައަކީ ރަނގަޅު ވާހަކައެކޭ. ކޮންމެ ރެޔަކު ނިދަން އޮށޯތުމުގެ ކުރިން އާޔަތުލް ކުރުސީ ކިޔާ މުޅިގެ މި ފުމެލައިގެން އޮންނަ ކަމުގަ ވާނަމަ، އެރޭ އެއްވެސް ކަހަލަ ގެއްލުމެއް ދެރަކަމެއް އެއްވެސް ކަހަލަ ނުރައްކަލެއް އޭނައަކަށް ދިމާ ނުވާނެ ކަމާ. ދެން އަނެއް ކަމަކީ، މާނައަކީ ދުވާލުވެސް ރޭގަނޑުވެސް ހަމަ ބަރާބަރަށް އާޔަތުލް ކުރުސީ ހަގީގަތުގަ ރައްކާތެރިކަމުގެ ކިއްލާއެއް އާޔަތުލް ކުރުސީ ކިޔުމަކީ. ދެން އަނެއް ކަމަކީ، މި ދުވާލަކު 100 ފަހަރު ނަމަވެސް، މިސާލަކަށް لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير ކިޔުމާ، ގެއިން ނުކުންނަމުން ﷲ ވަކީލު ކުރުމާ، ގެއަށް ވަނުމުން ﷲ ވަކީލު ކުރުމާ، ދަތުރުމައްޗަކަށް އަރާ ކަމުގަ ވިޔަސް ﷲ ވަކީލު ކުރުމާ، މިހުރިހާ ކަންތައްތައް ކުރުން. އޭގެ އިތުރުން އިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، ޖަމާޢަތުގަ ފަރުޟު ފަސް ނަމާދު ކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ މިހުރިހާ ކަންތައްތައް އަޅުގަނޑުމެން ކުރާ ކަމުގަ ވާނަމަ، ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެންގެ ޢަދުއްވުން މާނައަކީ މި ސިހުރު ހާހޫރަ ފަންޑިތަ ބޭނުންކޮށް އަޅުގަނޑުމެންނަށް ގެއްލުމެއް ދޭ މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް އިރާދަ ނުކުރައްވާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަކަށް އެކަމެއް ދިމާލެއް ނުވާނެ. އެހެންނަމަވެސް މީގެ މުހިއްމަކީ ކުރިން އަޅުގަނޑުމެން އިޝާރާތް ކޮށްލި ރައްކާތެރިކަމުގެ ފިޔަވަޅު އަޅައިގެން ތިމާގެ ދިރުމުގެ ޙަޔާތުގެ ހުރިހާ ކަމެއް ކުރިއަށް ގެންދެވުން. އެހެންނޫންތޯ އަޒީބެ؟ އަދި ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑު ވަރަށް ކުޑަކުޑަކޮށް ދެބޭފުޅުންނަށް ވެސް ފުރުޞަތު ހުށަހަޅާލާނަން. އެހެންނަމަވެސް އަދި އެންމެ މުހިއްމު އެއްވާހަކަ އަޅުގަނޑުމެން އޮބަ މި ނުބުނެވޭ މިއޮތީ. އެއީ މިކަން ކުރާ ބަޔަކު އެ ކުރަނީ ދެން ކޮންމެސް މަންފާއެއް ހޯދަން. ދެން ފަހަރެއްގަ އެ މީހުން އަތުލައިގަތިއްޔޯ ނޫނީ މި ބަސްޓުވިއްޔޯ އަނެއްހެން ބުނަންޏާ. އެކަމު ދެން އެމީހުން މި މީހުން ކުރާ ބައެއް ކަމެއް މާބޮޑަކަށް ސާބިތު ނުވެ ކޮންމެސް ކަމެއް މި ދޫކޮށްލީ. ދެން މާބޮޑު ކަމަކަށް މިކަން ކޮބާތޯ އަސްލު މީގެ ހުކުމަކީ؟ މި ކިހާ އޭނަ އަންނަ މީގެ ލިބޭ ރައްދަކީ؟ ދީނީ ގޮތުން މިސާލަކަށް ސިހުރު ހަދާ މީހާއަށް އޮތް ޢަޒާބަކީ ނުވަތަ އަދަބަކީ؟ އާދެ، މި ކުޑަކޮށް މި އަޅުގަނޑު އިޝާރާތް ކުރިން ޢުމަރުގެފާނު ވިދާޅުވި ކަމަށް އެފަދަ މީހުން ޤަތުލު ކުރަން ޖެހޭނެ ކަމަށް. އަދި ކަނޑައެޅިގެން އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ މިސާލަކަށް މި އޭނަގެ ޝިރުކު ކޮށްގެން އޭނަ އެކުރުމުގެ ސަބަބުން މީހަކަށް މީހެއްގެ މުދަލަށް އެއްޗަކަށް ގެއްލުން ލިބިއްޖެ ކަމަށް އެކަމުގެ އަދަބު އޭނަ ދޭން ޖެހޭނެ ކަމަށް. އެހެންނޫންތޯ އަޒީބެ؟ އަޒީބެ އިތުރަށް. އެހެން އަސްލުގަ ހަގީގަތުގަ އެގޮތަށް ކަންތައް ކުރާ މީހުން އެއީ ސިހުރުވެރިން ހަމަ. އިނގޭތޯ؟ ސިހުރު ހަދާ، އެ ސާބިތުވެގެން ތާ ކަމެއް ވާނީ ދެއްތޯ؟ އެކަމަކު އެ ސާބިތުވުމުގެ ކުރިން ﷲ އަށް ބިރުވެތިވާށޭ އެފަދަ މީހުން. ފުރަތަމަ ކަމަކީ ﷲ އަށް ބިރުވެތިވާށޭ ތިބޭފުޅުން މި ރިޒުޤު ހޯދާ ސަބަބަކަށް އެއްޗެހި ނުހައްދަވާށޭ. އިނގޭތޯ؟ ނުހައްދަވާށޭ. ކީއްވެގެން؟ އެއީ ވާގޮތަކީ ޙަރާން ގޮތުގަ ހޯދޭ އެއްޗެއްގަ ބަރަކާތެއް ނުހުންނާނެ. ބަރަކާތެއް އެއިން ކެނޑުމުގެ އިތުރުން އެމީހެއްގެ ދުޢާއެއް ރަސޫލާ ދިގު ޙަދީޘެއްގައި އިންނާނެ، އެމީހުންގެ ކެއުމަކީ ޙަރާން ކެއުމޭ، ލަނީ ޙަރާން އެއްޗިއްސޭ، ބޮނީ ޙަރާން އެއްޗިއްސޭ، أنى يستجاب لهم، އެބައިމީހުންގެ ދުޢާ ކިހިނެއްހޭ ޤަބޫލުވާނީ؟ އެހެންވީމަ މިފަދަ ޙާލަތަކަށް މިހާރު މިސާލަކަށް މިއޮތީ އަޅުގަނޑުމެން މިއޮތީ ވަރަށް ބޮޑު މުޞީބާތެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މިއަދު އެ ދުޢާ ޤަބޫލު ނުވާ ކަމަށް ވަނީ ކިހިނެއްތޯ ވާނީ؟ ދެންމެ މޫސަ ވިދާޅުވިހެން މިހާރު މިސާލަކަށް بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم. މި ތިން ފަހަރު ހެނދުނު ތިން ފަހަރު ހަވީރު ކިޔާފި ކަމަށް ވަނީ އެ މީހަކަށް އެއްވެސް ކަހަލަ އުނދަގޫތަކެއް ނާންނާނެ. މީ ހަމަ އޭގެ މާނަޔަކީ ބަލިތަކުން އެ މީހަކު ސަލާމަތްވާނެ. އެނގޭތޯ؟ އެ ބަލިތަކުން ސަލާމަތްވާނެ. ކުޑަކުޑަ ވާހަކައެއް ކިޔާލަދޭނަން. އަޅުގަނޑަށް މި ފެނުނު ވާހަކައެއް. މި އެނަނީ މީހަކު މި ކިޔަނީ ގެއިން ނިކުންނައިރު، بسم الله توكلت على الله لا حول ولا قوة إلا بالله. މިހެން ކިޔާފަ އޭނަ ނިކުމެގެން ދަނީ. އޭނަ ގެޔަށް އެނބުރި އައިރުގަ ވާގޮތަކީ، ރަށުގެ ހުރި ގެތައް އޭނަގެ ކާރި، އޭނަގެ ގެ މިއޮއް އަނދަނީ. މީހަކު ބުނި ކަލޭ ގެ އަނދަނީ. ބުނީ އޭނަ ބުނި ނާނދާނެ. ބުނި އަނދަނީ ކަލޭގެ. ބުނި ހޫން ނާނދާނެ. މަ ﷲ އަށް ތަވައްކަލު ކޮށްފައި ނިކުމެގެން ދިޔައީ. ނާނދާނެ މަގޭ ގެ. ގޮސް ބެލިއިރުގަ އޭނަގެ އެއްނޫން ކާރީގަ ޖެހިގެން ހުރި ގެ މި އަނދަނީ. އެނގޭތޯ؟ މީ ހަމަ ވަރަށް ކުރުކޮށްލާ މި ބުނަނީ. އަދި އެކަމަކު މި ދުޢާ ކިޔާފަ ހުއްޓަ އަހަރުމެން ޤަބޫލު ކުރަން ޖެހޭނީ އެގޮތަކަށް ނާންނާނެ، ނުރައްކަލެއް ނުވާނެ. މިހާރު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ ކޮންމެ ނަމާދެއްގެ ފަހަތުގަ އާޔަތުލް ކުރުސީ ކިޔާށޭ، މި މުޢައްވަޒަތައިނި، މި ފަލަގި ނާސި ކިޔާށޭ، އެމީހަކަށް ރައްކާތެރިކަން ލިބޭނެ. ދެންމެ މޫސަ ވިދާޅުވި އާޔަތުލް ކުރުސީ ކިޔާށޭ، އޭނަ ރޭގަނޑު ހަތަރު ދަމު އޭނަ ޙާފިޡެއް، އޭނަ ރައްކާތެރިވެގެންވޭ. އެއްވެސް ކަހަލަ ކަމެއް އޭނަ ކާރިއަކަށް ނާންނާނެ. ދެން ރަސޫލާގެ އަރިހަށް އައިސް މީހަކު ދެންނެވި ރަސޫލުﷲ އެފާނެ ތިމަންނަ ގައިގަ މި އެއްޗެއް ކަޑިޖަހައިފިޔޭ. ރަސޫލާ ޙަދީޘްފުޅު ކުރެއްވި ކަލޭ މި މުޢައްވަޒަތައިން ކިޔާށޭ، ފަލަގި ނާސް ކިޔައިގެން ހުންނާށޭ. އެހެން އެކަހަލަ ކަންތައްތަކުން ވެސް ސަލާމަތްވާނެ. މަންޒިލަކަށް މީހަކު ފައިބަނީ، މޫދަށް އެރެނީ، ރަށަކަށް ފައިބަނީ، ހަމަ އޭނަ ދުޢާ ކުރައްވަނީ، أعوذ بكلمات الله التامات، منزل، އެ ފައިބާއިރުގަ أعوذ بكلمات الله التامات من شر ما خلق. މާތް ނަބީ ޙަދީޘްފުޅު ކުރައްވަނީ، އޭނަ އެ މަންޒިލަކުން ފުރާފުމަށް ދާންދެން، އެތަނަކުން ދިޔުމަށް ދާންދެން އޭނައަކަށް އެއްވެސް ގެއްލުމެއް ނާންނާނެ. އެހެންވީމަ މީތި އަސްލު ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން މުސްލިމެއްގެ ޙަޔާތުގަ މި ތަންފީޒު ކުރަން. މި ތަންފީޒު ކުރީމަ، އެ ތަންފީޒު ކުރީމަ އޭނަ ސަލާމަތްވާނެ. އެކަމަކު ތަންފީޒު ކުރަންވާނެ ޔަގީންކަމާ އެކުގަ. އަޖުމަ ބަލާލުމަކު ގޮތުން. ޔަގީންކަމާ އެކުގަ އެއްކަލަ މީހާ ބުނިއޭ މަގޭ ގޭ ނާނދާނެ. މަގޭ ގޭ ނާނދާނެ. އެހާވަރަށް ޔަގީންކޮށް އޭނެ. އިނގޭތަ؟ އަދި އަޅުގަނޑު ވަގުތު ވަރަށް ކުޑަތަން ވެއްޖެ. އެހެންވީމަ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލަން އަޅުގަނޑު މިހާ ހިސާބުން މި ޖެހެނީ. ކުރިންވެސް ދެންނެވި ފަދައިން މި މައުޟޫގަ ވަރަށް ބައިވަރު ވާހަކަތަކެއް އަދިވެސް އެބަ ހުރި. އެހެންނަމަވެސް އެއްދުވަހުގެ އެއް ޕްރޮގްރާމަކުން ގަޑިއެއްހާއިރަކުން މި މައުޟޫއަކީ ނިމޭނެ އެއްޗެއް ނޫން. އެހެންވީމަ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާ އަޅުގަނޑު ވަކިވެލާނަން. އިންޝާﷲ މި މައުޟޫ އަޅުގަނޑު އަދި އުއްމީދު ކުރަން އެހެން ދުވަހަކުން އަދި ބައްދަލުވާނެ ކަމަށް. މީގެ ވަރަށް ބައިވަރު ވާހަކަތަކެއް އެބަ ހުރި. އަޅުގަނޑު މި ޕްރޮގްރާމަށް އައުމުގެ ކުރީގަ ބައެއް ރައްޓެހިންނާ މިކަމަށް ދިރާސާ ކޮށްލުމަށްޓަކާ އެކި އެކި ވާހަކަ މިހެން އަހާލީމަ އޮންނާނެ ދުވަހާ ވަގުތާ މި ހުރިހާ އެއްޗެއް ވެސް އަޅުގަނޑު ކައިރި އަހާފަ، އެ ބޭފުޅުން މިހާރު ބަލަމުން ދާނެ. އަދި އެ ބޭފުޅުންގެ ހިތުގަ ބައެއް ސުވާލުތަކެއް އުފެދިފައިވުމަކީ އެކަށީގެންވާ ކަމެއް. އިންޝާﷲ އަޅުގަނޑު އުއްމީދު ކުރަނީ މި މައުޟޫއާގެން އަދި އެއްފަހަރު އަޅުގަނޑުމެން ބައްދަލުވާނެ ކަމަށް. އިނގޭތޯ. ކޮންމެއަކަސް ދުރާ ގާތުން ޕްރޮގްރާމް އަޑުއެއްސެވި އަދި ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ޝުކުރު ދަންނަވަން. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މި މައުޟޫއަށް އިންސާފު ކޮށްދިނުމަށްޓަކާ ވަޑައިގެންދެއްވި ދެ ޝޭޚުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު އިބްރާހިމް ރަމީޒް ތިބޭފުޅުންނާ މި ވަކިވެލަނީ މާދަމާ، މާފުކުރައްވާތި، ހޯމަ ދުވަހުގެ މީގެ މުޅިން އާ ޕްރޮގްރާމް ގެނެސްދިނުމުގެ ވަރަށް ބޮޑު އުއްމީދެއްގަ. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަދި އެއްފަހަރު ޝުކުރު ދަންނަވަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.